ކޮންތާކު އުޅެ އުޅެފަ ތި އައީ؟ ވައިއަޑުން ޒޯއީ ބުނި. ކިހާ އިންތިޒާރެއް ކޮށްފިން؟ ޒޯއީ ވާހަކަ ދެއްކީ ގްރީކް ބަހުން. އެ ބަހެއް ނަވީނަކަށް ނޭނގެ. އެހެންކަމުން ޒޯއީ ކީ އެކައްޗެއްވެސް ނަވީނަކަށް ނޭނގުނު. ނަވީން މަޑުމަޑުން އައިސް ޒޯއީގެ ފުރޮޅުލީ ގޮނޑި ކައިރީގަ ކަކޫ ޖަހާލި. ޒޯއީގެ ފަޔަކު އެއްވެސް އައިބެއް ނެތް. ދެފައިމައްޗަށް ތެދުވެވޭނެހާ ބާރު އެ ފައިގާ ހުރި ކަހަލަ. އަތްފޯރާ ފަށަށް ނަވީން އައުމުން ޒޯއީގެ އަޑު ކޮންޓްރޯލުން ނެއްޓުނު. ނިކަން ބާރަށް ރޮއެގަތް. ނަވީން ގަޔާ ގާތްކޮށްލި ގޮތުން ދެން ދޫ ނުކުރާނެހެން ނަވީނަށް ހީވި ވަގުތުކޮޅެއްވެސް ދިޔަ. ޝަކުވާގެ ރާގުގަ ވަރަށް ގިނަ ވާހަކަ ޒޯއީ ދެއްކި. ކީ އެކައްޗެއްވެސް ނަވީނަކަށް ނޭނގެ. ޒޯއީއަށް ހޭވެރިކަން ވީ ހުރިހާ ޝަކުވާއެއް ހުސްވުމުން. އެވަގުތު ޒޯއީ ހިތަށް އެރި، އާރާބް އެއްވެސް ވާހަކައެއް ނުދައްކަނީ ކީއްވެ؟ ކޮންމެސް ވާހަކައެއް ދައްކަބަލަ. ޒޯއީ އެދުނު. ދެން ބުނީ އިނގިރޭސި ބަހުން. ވާހަކަ ދައްކަބަލަ. މަށަކަށް ނޭނގޭ ގްރީކް ބަހެއް. ނަވީން ވަރަށް އޯގާތެރިކަމާއެކުގަ ބުނި. ގްރީކް ބަހެއް ނޭނގޭ؟ އިނގިރޭސި ބަހުން ޒޯއީ އެހި. އެއީ ކީއްވެ؟ އެއްވެސް މީހަކު އެމީހަކު ވާހަކަ ދައްކާ ބަސް ހަނދާން ނެތޭތަ؟ ކޮންތާކު އުޅެ އުޅެފަ ތި އައީ؟ އަޑަށް ކިހިނެއްވެފަ ތިހިރީ؟ އެ ވާހަކަ ނޭހިއްޔާ ރަނގަޅުވާނީ. ދޭނެ ޖަވާބަކާ މެދު ވިސްނާލުމަށް ފަހުގަ ނަވީން ބުނި. ވަރަށް ދިގު ދަތުރެއް ކޮށްފަ ވަރަށް ހާލުގަ އުޅެފަ މި އާދެވުނީ. އެކަމަކު ތީ ޖިންނިއެއްނު؟ ޒޯއީ ހައިރާންވެފަ ބުނި. މިހާރު މިނިވަން ވެވުނީތަ؟ ނަވީނަށް ދަނޑިވަޅެއް ލިބުނީ އެހިސާބުން. މަޑުމަޑުން ތެދުވެފަ ޒޯއީގެ ގޮނޑި ހިފައިގެން ހިނގަން ފެށި. ޒޯއީ އިންނަނީ އެއްއަތުން ނަވީންގެ އަތުގަ ހިފަހައްޓާލައިގެން. ފަހަރެއްގާވެސް ނަވީން ދިޔަދޭން ޒޯއީ ބޭނުން ނުވާ ކަހަލަ. އާ، އަހަންނާ ހަވާލުވެފަ ހުރި ހުރިހާ މަސައްކަތެއް ނިންމާފަ މިނިވަން ވެގެން މިއައީ. ނަވީން ވިސްނުންތެރިކަމާއެކުގަ ކިޔާދިން. މިހާރު ދެން މަށަށް އަމުރުކުރާނެ މީހަކު ނުހުންނާނެ. ނަވީން ވާހަކަ ދެއްކީ ކްރިސްޓޯސް ދީފާވާ މަދު މައުލޫމާތުކޮޅެއްގެ މައްޗަށް ބިނާކޮށް. މަށަށް އެނގޭ ނުބުނެ ކުއްލިއަކަށް މަ ދިޔާމަ ޒޯއީއަށް ޝޮކެއް ލިބޭނެކަން ވެސް. ނަވީނަށް ވީވަރަކުން ހުރިހާ ބާގަނޑުތަކެއް ބެއްދި. ބުނަން ވަގުތު ނުލިބުނީ. ބުނީމެއްނު؟ ޒޯއީ ހަނދާން ހުރިކަން އަންގާލި. ބުނީމެއްނު މިނިވަންވެގެން މަ ބަލާ އަންނާނަމޭ. ވާހަކަ ދެކެވި އެއްބަސް ވެގެން ނުދިޔައީ. މިހާރު ހަނދާން ނެތުނީ. އާ، އެއީ ތެދެކޭ. މޫނަށް ވެރިވި ނުތަނަވަސްކަން ފޮރުވާލަމުން ހީގެންފާ ނަވީން ބުނި. އަސްލު މަ މިހާރު ބޭނުންވަނީ މާޒީ ހަނދާން ނައްތާލާފަ، މުޅިން އަލުން އާ ދިރިއުޅުމެއް ފަށަން. ނަންވެސް ބަދަލުކޮށްފީމޭ. މިހާރު މަށަށް ކިޔަނީ ނަވީން. ނަވީނޭ؟ ޒޯއީ އެހެން ބުނެފަ ހީގަތް. ހާދަ ހެއްވާ ނަމެކޭ. މަށަށް ބައެއްފަހަރު ކިޔޭނެ އާރާބް ވެސް އިނގޭ. އާރާބް ފެނުނީމަ ބައްޕަ ކީކޭބާ ބުނާނީ؟ އަހަރުމެން ރައްޓެހިވިކަން އެނގުނީމަ ބައްޕަ ގާތަށް ކިހާ ރުޅިއެއް. މިހާރު ބައްޕައަށް އެނގިފަ އޮންނާނީ އާރާބް، ނަވީން މިގެއަށް އައިކަން. ވާހަކަދައްކަމުން ދަނިކޮށް، ނަވީނަށް ސިޓިން ރޫމް ފެނުނު. ވަރަށް ފަރިތަކޮށް ގޮސް އެތަނުގަ ހުރި ދެ ސޯފާއިން އެއް ސޯފާ ކައިރީގަ ފުރޮޅުލީ ގޮނޑި ޖައްސާލާފަ، ނަވީން ސޯފާގަ އިށީން. ސޯފާގެ ކުރިމަތީގަ ހުރި ހައިވަކަރު ތިރި މޭޒުގަ އައިވަރީން ހަދާފާ ހުރި ކުޑަ ދެ ބުދު ހުރި. އިށީނދެގެން އިންނައިރު ފެންނަ ފާރު އެއްކޮށް ހުރީ ބިއްލޫރި ޖަހާފަ. ވުމާއެކު އެތަން ވަރަށް އަލި. ބިއްދޮށުން ފެންނަން އޮތީ ތާޒާ ފެހިކުލައިގެ ގަސްތައް. ވަރަށް އަލި ފިޔާތޮށި ކުލައެއްގެ މާތަކެއް ބައެއް ގަސްގަހުގަ އަޅާފަ ހުރި. ވާތްފަރާތުގަ ރޯކޮށްފަ ހުރި ގިނިކޮށީގަ އަނގުރު އަލިފާން އަނދަ އަނދާ ހުރި. ނަވީނަށް ވިސްނުނު ގޮތުގަ އެތަނަށް ފެތުރިފާވާ ވަހަކީ އެ ގިނިކޮށީގަ އަނދަމުންދިޔަ ދަރަކުން ބޭރުވާ ވަހެއް. ތިރި ކޮފީ ޓޭބަލާ ބިއްލޫރި ދޮރާ ދެމެދުގަ ބޮޑު ޕިޔާނޯއެއް ހުރި. އަނދިރި ލަކުޑިކުން ހަދާފާވާ ޕިޔާނޯގެ މަތިގަނޑުން އޮފު އަރާރާ ހުރި. ބޮޑު ޕިޔާނޯގެ ބިއްދޮށުގަ ބަހައްޓާފާ ހުރި އުއްބައްތި ޖަހާ އެތީގަ 10 ވަރަކަށް އުއްބައްތި ޖަހާފާ ހުރި. ދުވާލުގެ ވަގުތު ނަމަވެސް، ދިއްލާފާ ހުރި ބޮކިތައް ހުރީ ނިވާނުލާ. ބައްޕައޭ މަ ގެނައީ. ނަވީނަށް ހަވާލުކުރެވިފާވާ ވަޒީފާ ވަރަށް ސާބިތުކަމާއެކުގަ ނަވީން އަދާކުރި. ނަސީބެއް އޭނައާ ދިމާވިކަން. ޒޯއީއަށްޓަކާ ބައްޕަގެ ބޯހަރުކަން ދޫކޮށްލައިފި. އެއީ މިހާރު މުޅިން އެހެން މީހެއް. ޒޯއީއަކަށް ގަބޫލެއް ނުކުރެވުނު. އާރާބާ ޒޯއީގެ ލޯތްބަށް ކްރިސްޓޯސް ހުރަސްއެޅި ގޮތް ޒޯއީ ހަނދާނެއް ނުނެތޭ. ކްރިސްޓޯސް ބުނި ގޮތުގަ ކްރިސްޓޯސްގެ ރުހުމުގަ އާރާބާ ޒޯއީގެ ކައިވެންޏެއް ނުކުރެވޭނެ. އަދި އިންސާނަކާ ޖިންނިއަކާ ދެމެދު ކުރެވޭ ކައިވެންޏަކީ ކްރިސްޓޯސް ބަލައިގަންނާނެ ކައިވެންޏެއް ނޫން. ކްރިސްޓޯސްގެ ވަންހަ ދެމިގެން ދާނީ ދެ އިންސިން އިނދެގެން ލިބޭ ދަރިފަސްކޮޅުގެ މައްޗަށް. ކޮންމެ ގޮތެއްވިޔަސް އާރާ، ނަވީން ނުވާނެ އިންސާނަކަށް. ނަވީންގެ އަތްތިލަ ގެނެސް ޒޯއީގެ ކޮލުގަ ޖައްސާލަމުން ބުނި. ކީއްވެގެންބާ ބައްޕަ؟ ޒޯއީއަށް ފޯން ކޯލެއް އައި. ދެން ދެއްކި ވާހަކައެއް ނަވީނަކަށް ނޭނގެ. އެކަމަކު، ޒޯއީ ވަރަށް ރުއި. ބައްޕަ ދެކެ ލޯބިވާ ވާހަކަ އިނގިރޭސި ބަހުން ވެސް ބުނި. ފޯނުން ވާހަކަ ދައްކާ ނިމުމުން އިރުކޮޅެއް ވަންދެން އިސްޖަހާލައިގެން ޒޯއީ އިން. ބައްޕައޭ ގުޅީ. ބުނީ ނަވީނަށް ކޮޓަރި ދައްކާށޯ. ކަރުނަ ފޮހެލަމުން ޒޯއީ ބުނި. މަށަކަށް އަދިވެސް ގަބޫލެއް ނުކުރެވޭ. ނަވީން ގަބޫލުކުރަން ބައްޕައަށް މަޖުބޫރު ކުރީތަ؟ ޒޯއީއަށް ހީވޭތަ ބައްޕައަށް މަޖުބޫރު ކުރެވޭ ވަރުގެ މަޚްލޫގެއް މި ބިންމަތީގަ އުޅޭނެހެން؟ ނަވީން ސުވާލު ކުރި. ތިވެސް ތެދެއް. އެކަމަކު، ބައްޕަޔަކީ ކިހާ ގޮތުގަ ހުންނަ މީހެއް؟ އެކަން ގަބޫލުކުރާކަށް ޒޯއީއަކަށް ފަސޭހައެއް ނުވި. ކުއްލިއަކަށް އިވުނީ ދޮރުގެ ރަނގަބީލު ޖަހާލި އަޑު. ބައްޕަ ފޮނުވައިގެން އެއައީ. ދޮރު ހުޅުވުމަށްޓަކާ ގޮނޑީގަ ވާ ސުވިޗަކަށް އޮބާލަމުން ޒޯއީ ބުނި. ދެން އޭނަވެސް ހުންނާނީ މިގޭގަ. ކާކު؟ ނަވީން ވަގުތުން ސުވާލު ކުރި. ބުންޏަކަސް ނޭނގޭނެ. ގޮނޑި ދުއްވާލަމުން ޒޯއީ ބުނި. އެލީސިއާ. ނަވީންގެ ހިތް ނިކަން ބާރަށް ތެޅިގަތް. އާދެ، ތައާރަފް ކޮށްދޭނަން. ތަންކޮޅަކަށް ގޮސްފަ ޒޯއީ ބުނި އަޑު އިވުނު. ބީރައްޓެއްސެއްގެ ނަޒަރުން އެލީސިއާ ބެލުމަކީ ނަވީނަށް އެހާ ފަސޭހަ ކަމެއް ނޫން. ޚާއްޞަކޮށް ޒޯއީގެ ކުރިމަތީގަ އެފަދަ ކަމެއް ކުރަން އަމުދުން އުނދަގޫ. އެކަމަކު، ޒޯއީގެ އެދުމަކަށް ފުރަގަސް ދިނުމުން ދެން އުފެދޭނެ ސުވާލުތައް ވަރަށް ގިނަވާނެ. ހުރިހާ ގޮތަކަށް ވިސްނާފަ ނަވީން ހިނގައިގަތް. ދެމީހުން އެކުގަ ސަރައްކާއަށް ނުކުތްއިރު އިންތިޒާރުގަ އެލީސިއާ ހުރި. ކައިރީގަ ހުރި ފޮށީގެ އަތްގަނޑުގަ ހިފަހައްޓާލައިގެން. ނަވީން ފެންނަ ކަމަށް އެލީސިއާ ނުހެދުމުން ނަވީން ވެސް ކަންތައް ކުރީ އެހެން. ބެލިއްޔާ ބެލީ ވައްކަޅިން. އެކަކުގެ އިސްތަށިގަނޑު ކުރުވެފަ ރަން، އަނެކަކުގެ ދިގުވެފަ ކަޅު. އެކަކުގެ މޫނު އުފާވެރި، އަނެކަކުގެ ހިތާމަވެރި. އެކަކުގެ ހިތުގަ އެކައްޗެއްވެސް ފޮރުވާފަ ބާއްވާކަށް ބޭނުމެއް ނޫން. އަނެކަކުގެ ހިތް ހުޅުވޭނެ ކަމާ މެދުވެސް ނަވީނަށް ޝައްކު. އެއީ ދެ މިޒާޖެއް. ރީތީގެ ތަފާތު ދެ ވައްތަރެއް. އެކަކީ ފަރުބަދައިން އޮހޭތަން ފެންނަ ކަހަލަ ފެނާރެއް. އަނެކަކީ ބިމުގަ ދެމޭތަން ފެންނަ ކަހަލަ ކޯރެއް. އެކަކީ ފިނިފެންމަލުގެ ބަގީޗާއެއް. އަނެކަކީ ހުވަނދުމަލުގެ ޖަޒީރާއެއް. އެލީސިއާ ހުރީ ނަވީނާ ބައްދަލުވި ދުވަހު ލައިގެން ހުރި ކަހަލަ ހެދުމެއްގަ. އެއީ އިއްތިފާގެއް ކަމަކަށް ނަވީން ނުދެކޭ. ނުބުނެ ކޮންމެވެސް އެއްޗެއް ބުނަން އެލީސިއާ ބޭނުން. އެއީ ކީއްވެގެން އޭނާ ކުރާ ކަމެއްކަމެއް ނަވީނަކަށް ނޭނގެ. ހާލުއަހުވާލު އަހާލުމަށްފަހު ނަވީނަށް އެލީސިއާ ތައާރަފް ކޮށްދިން. އަލަށް ފެންނަ މީހަކަށް ބަލާ ނަޒަރުން އެލީސިއާ ބަލާލި. ގާތުގަ ޒޯއީ ބަހައްޓައިގެން އެފަދަ ބޮޑު މަކަރެއް ހަދަން ނަވީނަށް ވަރަށް އުނދަގޫވި. އެހެންނަމަވެސް، ދެމީހުން ސަލާން ކޮށްލި. ހިނގާ ކޮޓަރި ދައްކާނަން. ގޮނޑި ދުއްވާލަމުން ޒޯއީ ބުނި. ނަވީނާ އެލީސިއާ ތިބީ ގޮނޑީގެ ފަހަތުގަ. ޒޯއީއަށް ނުފެންނާނެކަން ގައިމުވުމުން އެކަކު އަނެކަކަށް ބަލާލި. ދެމީހުންގެ ހިތުގަވެސް ބިންވަޅު ނެގިފައިވާ އިހްސާސެއް ވާ ކަހަލަ. ބުނަން ބޭނުން ވާހަކަތަކެއް ކަފުން ކުރެވިފައި ވާ ކަހަލަ. އެކަކު ބުނާކަށް ބޭނުމެއް ނޫން، އަނެކަކަށް ބުނެވޭކަށް ނެތް. ބައްޕަ ކީއްވެގެންބާ ކޮންމެހެން އެލީސިއާ މިގޭގަ ބަހައްޓަން ނިންމީ؟ ޒޯއީ ވާހަކަ ދެއްކީ ގްރީކް ބަހުން. އާރާބާ އެކީގަ މަ ފިލައިގެން ހިނގާދާނެހެން ހީވީބާ؟ ވެދާނެ، ހިނިތުން ވެލާފަ ސަމާސާގެ ރާގެއްގަ އެލީސިއާ ބުނެލި. ޒޯއީއަށް އެނގޭނެ ބައްޕަ އަބަދުވެސް ޒޯއީ ދެކެ ކިހާ ލޯބިވާކަން. އެހެން ނޫންނަމަ، މަ މިގެއަށް އައިސް ކުރަން އޮންނާނީ ކޮން ކަމެއް؟ މިގޭގަ އެބައޮތްތަ އެހެން މީހަކު ކުރާނެ ކަމެއް؟ މިގޭގަ އުޅޭ މީހުން އަދިވެސް މަދީތަ ދޯ ނަވީން؟ ޒޯއީ އެފަހަރު ވާހަކަ ދެއްކީ އިނގިރޭސި ބަހުން. ކޮން ނަވީނެއްތަ؟ ހާދަ ހަނދާން ބަހައްޓައިގެންނޭ ނަން މި ކިޔަނީ. ގޭގާ އުޅޭ މީހުނާ ބެހޭގޮތުން ޒޯއީ ކުރި ސުވާލަށް ދޭނެ ޖަވާބެއް ނަވީނަކަށް ނޭނގުނު. ނަވީނަށް އެނގިފައިވާ ގޮތުގަ އެގެއަކު އިތުރު ބަޔަކު ނޫޅޭ. ދެން ކޮންބައެއްތަ މިގޭގަ އުޅެނީ؟ ނަވީން އެހި. ތި ސުވާލު އެންމެ ނުކުރަންވީ މީހާ ތި ކުރީ. ޒޯއީ ހީގެންފައި އިނގިރޭސި ބަހުން ބުނި. އަހަރުމެންނަށް ނުފެންނަ އެއްޗެހިވެސް ފެންނަ މީހަކީ ތިއެއްނު. މިހާރު ހާދަ ހަނދާން ބައްޔޭ. ބުނެވުނު އެއްޗަކާ މެދު ނަވީނަށް ވިސްނާލެވުނީ ދެން. ނަވީނަކީ އިންސާނެއް ނަމަވެސް، ޒޯއީގެ ނަޒަރުގާ ކަން އޮތީ އެހެނެއް ނޫން. އެވަގުތު އެލީސިޔާ އުކުޅެއް ނުހެދިނަމަ ނަވީންގެ އަނގަ ބެދުނީސް. ބައްޕަގެ ހިތްވަރަކީވެސް ބަލިފަޔަކީވެސް ޒޯއީ. ކޮންމެސް އެއްޗެއް ބުނުމުގެ ބޭނުމުގަ އެލީސިޔާ ބުނި. ޒޯއީ، މި އާރާބަށް މިހާރު ގްރީކް ބަހުން ވާހަކަ ދައްކާކަށް ނޭނގެޔޯ. ބައްޕަ ބުނި އެހެން. އާނ، އެއީ ތެދެކޭ. ޒޯއީ ހައިރާންވެފަ ބުނި. ދެންވެސް ވާހަކަ ދެއްކީ އިނގިރޭސި ބަހުން. އެއީވެސް ވާގޮތެއްތަ؟ ކޮންމެ ބަހަކުން ކިތަންމެ ގިނަ ދުވަހު ވާހަކަ ދެއްކިޔަސް، ކުރިން ވާހަކަ ދެއްކި ބަސް އެއްކޮށް ހަނދާން ނެތޭތަ އަޅެ؟ އެ ނެތުނީތާ؟ އެލީސިޔާ ޖަވާބު ދިން. މީނަޔަށް ޒޯއީ ބައްޕަގެ ރުހުން ލިބުމޯ؟ ގަބޫލުކުރަން ވަކި ފަސޭހަ ކަމެއްތަ އެއީ؟ އެއްވަރުގެ ކަންތައް. އެ ގެޔަކީ ބޮޑު ގެއެއް. ގެންގުޅޭ މީހެއް ނުފެނޭ. އެކަމަކު ކޮންމެ އެއްޗެއްވެސް ހުންނަނީ އެ އެއްޗެއް ބަހައްޓަންވާ ތަނުގަ ތަރުތީބުކޮށް. ޓީވީއާ އެހެނިހެން ސާމާނުތަކުގެ ރިމޯޓްތައް ބަހައްޓާފަ ހުންނަނީ ޖެހިޖެހިގެން ވަކި ގޮތަކަށް އަތުރާފަ. ސިޓިން ރޫމްގަ ހުރި ބޮޑު މަންދީލަ ތިން މީހަކު އެކުގަ މަސައްކަތް ކުރިޔަސް އެއްދުވަހުން ނުފޮހެވޭހާ ބޮޑު. އެކި ހިސާބުތަކުގަ އޮންނަ ބޯ ދޫލަތަކާ ލަކުޑީގަ ކަނޑާނަގާގެން ހަދާފަ ހުރި ކުރެހުންތަކަކީ މެދު ނުކެނޑި ސާފު ނުކުރާނަމަ ހަޑިވާނެ އެއްޗެހި. ކޮންމެ އެއްޗެއްވެސް ހީވަނީ ދެންމެއަކު ސާފުކޮށްފަވާހެން. އޭގެ ސިއްރެއް ނަވީނަކަށް ނުވިސްނުނު. އެލީސިޔާއަށް ކޮޓަރި ދެއްކުމަށްފަހު، ކައިރީގަ ހުރި ކަބަޑުގެ މައްޗަށް ޒޯއީ އިޝާރާތްކުރި. އޮންނާނެ ތަޅުދަނޑި. ޒޯއީ ބުނި. އެލީސިޔާ ތަޅުދަނޑި ނެގި. އެ ތަޅުދަނޑިން ދޮރެއް ނުހުޅުވުނު. ބަލާލަބަލަ އެކަން ވޭތޯ؟ ނަވީނަށް އިޝާރާތްކޮށްފަ ޒޯއީ އެދުނު. ވެދާނެ އެހެން ތަޅުދަނޑިއަކަށްވެސް. އަންނާނަން ޑަބަލް ތަޅުދަނޑި ހިފައިގެން. ޒޯއީ ދަންދެން ނަވީން މަޑުން ހުރި. ލޯމަތިން ޒޯއީ ގެއްލުމާއެކު އެލީސިޔާ އަތުން ތަޅުދަނޑި އަތުލާފަ ނަވީނަށް އެކަން ވޭތޯ ބަލާލި. ބުނަން ހުރި އެއްޗެހި ގިނަކަމުން ނަވީނަކަށް މަޑަކުން ނުހުރެވުނު. ކީއްކުރަން މިގެއަށް ތިއައީ؟ ނަވީން މަޑުމަޑުން އެހި. ބުނޭ ނޭނގޭ. ނޭނގެ. އެފަހަރު އެލީސިޔާ ކުޑަކޮށް ހިތްހަމަނުޖެހުނު. ބުނަން ނަވީން، އަހަރުމެން ދެމީހުންނަކީ ވެސް ކްރިސްޓޯސްގެ ނޯކަރު. އޭނަ ބުނީމަ ބުނާ ކަމެއް ޖެހެނީ ކުރަން. އެހެންވެއްނު ނަވީން ވެސް މިތަނުގަ ތިހިރީ. އަހަރުމެންނަކަށް ނޯންނާނެ އިންކާރު ކުރެވޭކަށް. ލާރި އޮއްސާނެ ވިއްޔަ. ތި ހެދުން ލައިގެން އަންނަން އެލީސިޔާ ބޮލުގަ ބަޑި ޖައްސާފަތަ ކްރިސްޓޯސް ބުނީ؟ ނަވީން ނުރުހިފައި އެހި. ހާދަ ނޭނގޭ ކަމަށް ހަދޭ. މަގޭ ދިރިއުޅުމުގަ ހުންނާނެއްނު މަ ބޭނުންވާ ކަންތައްތައްވެސް. އެލީސިޔާގެ އަޑުގަ ފޮރުވިފައިވާ ރިހުމެއް ހުރި. ނުޖެހޭނެ އެކަންކަން ސިއްރުކުރާކަށް. މަ ހިތްހަމަޖެހޭ ކަންތައް މަ ކުރާނެ. މަ މީ ފިނޑިއެއްނު. މަށަށް ޝައްކު. ދޮރު ހުޅުވާލަމުން ނަވީން ބުނި. އެކަމަކު، ބުނުވާފަ ހުއްޓާލާނީ. ނަވީން ބުނި އެއްޗެއް އެލީސިޔާއަށް ވިސްނުނު. ވުމާއެކު، ބަލަން ހުރެލާފަ އެއްވެސް ޖަވާބެއް ނުދީ، ފޮށި ދަމަމުން ކޮޓަރިއަށް ވަދެފަ ދޮރު ލެއްޕި. ޑަބަލް ތަޅުދަނޑި ހިފައިގެން ޒޯއީ އައި. އެކަން ނިމިއްޖެ. ނަވީން ހިނިތުންވެލާފަ ބުނި. ދުރުދުރުން ޖަހާލި ގުގުރީގެ ރައްދު އަޑު ހިނދުކޮޅަކަށް ދެމިގެން ދިޔަ. ގަޑިން ރޭގަނޑު 9 ޖެހުމަށް ތައްޔާރުވަމުން އައިއިރު، ޒޯއީގެ ގޮނޑި ހިފައިގެން ނަވީން ގޮސް، ޒޯއީގެ ކޮޓަރިއަށް ވަންނަނީ. އެ ގޮނޑިއަކީ ބެޓެރިން ދުއްވޭ ގޮތަށް ހަދާފައިވާ ގޮނޑިއެއް. އެހެން ނަމަވެސް، ނަވީން ހުންނަނީ ޚިދްމަތަށް ތައްޔާރުވެގެން. ކަމެއް ކުރަން ޒޯއީ ބުނުމުގެ ކުރިން އެކަމެއް ކޮށް ނިންމުމަކީ ނަވީނަށް ލިބޭ އުފަލެއް. ސަނދުވާގެ ވަށައިގެން ދަމާފައިވާ ދިގު ފަށުވި ފޮތިގަނޑު ދެފަރާތަށް ކަހާލުމަށްފަހު، ނަވީންގެ އަތްދަނޑިމަތީގަ ޒޯއީ ގެންގޮސް އެނދުގަ ބޭންދި. ނަވީނަށް ފާހަގަކުރެވުނު ގޮތުގަ ޒޯއީއަކީ ހަށިގަނޑުގެ ބައްޓަން ރީތި ނާޒުކު ކުއްޖެއް. މަށަށް އެކަނިވެސް އެނދަށް އެރޭނެ. ސަކަ ގޮތަކަށް ހިނިތުންވެލާފަ ޒޯއީ ބުނެލި. އެރިޔަ ދީފިއްޔާތަ؟ ނަވީން ލާނެތްވެފަ ބުނެލި. ބަހަނާއެއް ދައްކައިގެންތަ ފިރުމާވެސް ލެވޭނީ؟ އެ ގުޅުމަކީ ނަވީންގެ ނަޒަރުގަ އަޖާބެއްކަހަލަ ގުޅުމެއް. ބީރައްޓެއްސަކާ ދެމެދު އާދަޔާ ޚިލާފު ރައްޓެހިކަމެއް ބާއްވަން ޖެހޭތީ. ކްރިސްޓޯސްގެ އަސްލު މަގުސަދެއް ނަވީނަކަށް ނުވިސްނޭ. ޒޯއީ އުފަލުގަ ބެހެއްޓުންތަ؟ ނަވީނާ ޒޯއީގެ ކައިވެނި ކުރުވުންތަ؟ ނަވީންގެ ހިތުގެ ބައްތެލި އެހިސާބަށް ދަތުރުކުރިއިރު، ކަނޑުގާ ދެމެމުން ދިޔަ އޮއޭގެ މިސްރާބު ހުރީ ޒޯއީއާ ދިމާޔަކަށް ނޫން، އެހެން ދިމާޔަކަށް. ކަރު ހިއްކާގެންފާވާ ނަވީންގެ ކުރިމަތީގަ ހުރީ ގަހުވަ ދެތަށި. ދެތަށީގެ ވެސް ކުލަ ރީތި. ފޮނިކަން އެބަހުރި. ހޫނުކަން ހުރި އެންމެ ތައްޓެއްގަ. ނިދާ ހެދުން ގެނެސްދީފާނަން. ޒޯއީ އޯގާތެރިކަމާއެކުގަ އެދުނު. އެހެރަ އަލަމާރީގަ ހުންނާނެ. ނަވީން އަލަމާރި ހުޅުވާލިއިރު، ތިން ކުލައިގެ ތިން ހެދުން ކޮނޑުގަ އަޅުވާފަ ހުރި. ކަޅާ، ނުލާ، ވިލުފެހި. ނަވީން ނެގީ ވިލުފެހި. ހެދުން ހިފާގެން އައިސް ޒޯއީ ގާތަށް ނަވީން ހުއްޓުނު. ބަދަލުކޮށްދޭންވީ؟ ސަމާސާ ރާގެއްގަ ނަވީން އެހި. ދާން އުޅޭ. ލުއްކެއް ޖަހާފަ ހެދުން އަތުލަމުން ރަކިވެފަ ޒޯއީ ބުނި. ނަވީން ހީގެންފާ ގޮނޑި ދުރަށް ޖައްސާލުމަށްފަހު ނުކުންނަން ހިނގާގަތް. އަދި ދޮރު ކާރިން ހުއްޓިފަ ބަލާލި. ގުޑް ނައިޓް. ނަވީން ލުއި ގޮތަކަށް ބުނެލި. ޒޯއީ ވެސް އެފަދައިން ރައްދު ދިނުމުން ނަވީން ދޮރު ލައްޕާލި. އޭރު އެލީސިއާ އިނީ ސޯފާޔަށް ދެފައި ނަގާގެން އިށީނދެލާގެން. ކަކުލާ ހަމަޔަށް އަރާ ކުރު ހެދުމުން ފައި ނިވާ ކުރެވޭ އެންމެ ބޮޑަކަށް ނިވާ ކޮށްގެން. ކައިރީގަ ހުރި ގިނިކޮށީގެ ދަރުތައް ވަރަށް ގަދަޔަށް އަނދަމުން ދިޔަ. އެލީސިއާގެ ރަންކުލައިގެ އިސްތަށިގަނޑު ބަބުޅަމުން ދިޔަ. އެ މޫނުގަ އިރުގެ ދޯދިތައް އިހުތިރާމާއެކު ބޮސްދޭ ކަހަލަ. ފިޔަވަޅު އަޅަންވީ ދިމާ ނޭނގިފާ ނަވީން ހުރި. ކިހިނެއްވީ؟ އެލީސިއާ ވާހަކަ ދެއްކީ ނަވީނަށް ކިރިޔާ އިވޭވަރަށް. ނަވީން އައިސް ސޯފާ ކައިރިން ހުއްޓުނު. އެލީސިއާގެ ބޮލާ ވަރަށް ކައިރީގަ. ގޮނޑީގެ ލެނގޭ ތަނުގަ އަތް އަޅާލި. ކަނޑާގެން ދިޔަ ވިދުވަރުގެ އައްޔާއެކު ކަހަލަ ގޮތަކަށް ގުގުރާލި އަޑު އިވުނު. ނަވީން ބޭނުންވާ އެންމެ ސުވާލަކަށްވެސް އެލީސިއާ ޖަވާބު ނުދޭނެކަން އެނގޭއިރުވެސް، ތަކުރާރުކޮށް ކިތަންމެ ސުވާލެއް ކުރަން ނަވީން ބޭނުން. ނަވީނަށްޓަކާ އެލީސިއާގެ ހިތުގަ އެއްވެސް ވަރަކަށް ލޯތްބެއް ނެތްބާ؟ ދޭ ނިދަން. އެލީސިއާ އެހެން ބުނީ ނަވީނާ ދިމާއަށް ނުބަލާ. ނަވީން ބޭނުންވީ އެތަނުން ދާން. ހިތް އެއްބަހެއް ނުވި. ސިކުނޑި ކުރި އަމުރަށް ފައި ކިޔަމަނެއް ނުވި. ނަވީނާ އެލީސިއާ ފިޔަވާ އެތަނުގަ އެހެން މީހަކު ނެތް. އެވަގުތު ވާރޭ ވެހެން ފެށި. ބިއްލޫރި ދޮރުތަކުގަ ފެންތިކިތައް ކުޅެމުން ދިޔަ ރީތި މިޔުޒިކުން ނަވީންގެ އެސްފިޔަތަކަށް ލޮޑުކަން ގެނުވި. ރޭގަނޑުގެ ހިތްފަސޭހަކަމަށް އިތުރު ދިރުމެއް ގެނެސްދިން. އެލީސިއާގެ މޫނު މަޑުމަޑުން ވާތްފަރާތަށް އަނބުރާލި. ނަވީންގެ އަތްތިލައިގަ އެލީސިއާގެ ކޯތާފަތް ކިރިޔާ ބީހިލާ ވަރަށް. ނަވީން އަތް ދަމައެއް ނުގަނެ. އެލީސިއާގެ ހަމަހިމޭންކަމަށް ނަވީން ޖަވާބު ދިނީ އެގޮތަށް. ދިރިއުޅުމުގަ އިންސާނުން ހާދަ އެހެން ކަހަލަ އަނގޮޅިތަކަށް ހުއްޓެން ޖެހޭ ދޯ؟ ސިއްރުން ބުނާ ކަހަލަ ގޮތަކަށް އެލީސިއާ ބުނެލި. މަގު އޮންނަނީ ފެންނަން. އެކަމަކު، ގަންނަ ބިރަކާ ހެދި އެ މަގަށް ވަންނާކަށް ނުކެރޭ. ސިކުނޑި ބުނޭ އެ މަގުން ހިނގާގަންނާށޭ. އެކަމަކު، ހިތްބިރުގަންނަނީ. ނުޖެހޭ ހިތްބިރުގަންނާކަށް. ހިތްވަރު ދޭ ކަހަލަ ރާގެއްގަ ނަވީން ބުނި. އެނގޭތަ؟ ހިތޭ ކިޔާގެން ދައްކާ ގިނަ ވާހަކަތަކަކީ ހުސް ދޮގު. ހިތް ރޮނީއޭ، ހިތް ކުދިކުދި ވެއްޖޭ، ހިތުގަ ޖެހުނީއޭ، ހިތް ހަލާކު ވެއްޖޭ ވެސް ކިޔާ. އެކަމަކު، އަސްލު އެއިން އެއްކަމެއްވެސް ނުވާނެ. ހުސް ފުލޯކު ވާހަކަ، ބަހަނާ. ނަވީން ބުނީ ކީކޭކަން އެލީސިއާއަށް ވިސްނޭ. އެކަމަކު، ހިތުގަ އޮތް އެއްޗެއް ހާމައެއް ނުކުރި. ހަތަރުކަޅި ހަމަކޮށް ބަލާވެސް ނުލި. ބައެއް މީހުންނަށް ކުރިމަތިވާ ބިކަ ހާލުން ސަލާމަތްވާން ބަހަނާ ނޫން އެހެން އެއްޗެއް ނޯވޭ. އެލީސިއާ ތެދުވަމުން ބުނި. ލޮލަށް ފެންނަ ކޮންމެ މަންޒަރަކީ އަސްލެއް ނޫން. ނަވީނަކަށް ނުވިސްނޭނެ. އެލީސިއާ ތެދުވެގެން ގޮސް، އޭނާގެ ކޮޓަރިއަށް ވަންއިރުވެސް ނަވީން ބަލަހައްޓާގެން ހުރި. އަތްތިލައަށް ފިނިކަމެއް އިހުސާސް ވާހެން އެވަގުތު ނަވީނަށް ހީވި. ބަލާލިއިރު، އަނގޮއްޓިއެއްގަ ޖަހާފާވާ އަލިމަހެއް ފަދައިން އެލީސިއާ ދޫކޮށްފާ ދިޔަ ކަރުނަ ތިކި ނަވީންގެ އަތްތިލައިގެ ނުފުށުގަ ވިދަމުން ދިޔަ. ފަރުބަދަތަކުގެ ތެރެއަށް ގުގުރީގެ އަޑު ފޭދެމުން ދިޔައިރު، ބަހުރުވައެއް ލިބިފާ ނުވާ ކަރުނަ ތިއްކަށް ބަލަހައްޓާގެން ނަވީން ހުރި. އޭގެ މާނަޔަކީ ކޮބައިބާއޭ ހިތަށް އަރާފަ. ކިތަންމެ އިރަކު އެހެން ހުރި ނަމަވެސް، ވާނެ ފައިދާއެއް ނެތްކަން އެނގުމުން ނަވީން ގޮސް ކޮޓަރިއަށް ވަން. އެހިނދު ވިދުވަރުގެ އަލިން ކޮޓަރި ބަބުޅާލި. ކޮޓަރީ ކުޑަދޮރުތަކުގެ ދޮރުފަތްތައް ހުރީ ދެފަރާތަށް ކަހާފަ. އެހެންކަމުން ވިދުވަރުގެ އައްޔާއެކުގަ ގަސްތަކުގެ ފަތްތަކުން ދަޅަ އަރާގެން ދިޔަތަން ނަވީނަށް ފެނުނު. ހިޔަނިތައް ފެނި ގެއްލިގެން ދިޔަ ގޮތުން އަހެއްގެ ސޫރަ ފެނުނުހެން ނަވީނަށް ހީވި. ކަހާ ދޮރުގެ ބިއްލޫރިގަނޑާ ކައިރިއަށް ނަވީން ޖެހިލި. މެދު ނުކެނޑި ބިއްލޫރިގަނޑުން ފައިބަމުން ދިޔަ ވާރޭ ފެނުގެ ސަބަބުން މާ ސާފު މަންޒަރެއް ނަވީނަކަށް ނުފެނޭ. އެހެން ނަމަވެސް، އިރުކޮޅަކު ނަވީން ހުރި. ދެން ހިނގައިގަތީ އަލަމާރިއާ ދިމާޔަށް. އެވަގުތު ލޯގަނޑުން ނަވީނަށް ތިމާގެ ސޫރަ ފެނުމުން، މޫނާ ދިމާއިން ލޯގަނޑުގަ ނަވީން އަތްޖައްސާލި. އެހެން މީހުންނަށް ނަވީން ގެއްލުނު ގޮތަށް ނަވީނަށްވެސް ތިމާ ގެއްލިއްޖެ. ހަށިގަނޑުގަ ވިންދު ޖަހަމުން ދާ ހިތާ ރުޅިވެވިއްޖެ. ވަރަށް ވައްތަރު. ސިއްސައިގެން ގޮއްސާ ނަވީން ބަލާލި. މުޅި ހަށިގަނޑު ފިނިވެގެން ދިޔަ. ނަވީނަށް ނަވީން ފެނުނީމަ. އިސްކޮޅާ ރޫފަވެސް ނަވީނާ އެއްވަރު. އިސްތަށިގަނޑާ ތުނބުޅި މަތިމަހުގެ ތުނިކަން ވެސް އެއްވަރު. ހިނިތުންވެލައިގެން ހުރި ގޮތާ ކޮލުގަވާ އަޑިކޮޅު ވެސް ދާދި އެއްވަރު. ނަވީނަށް ބަލާލެވުނީ ފަޔަށް. ހުސްފައިގާ ހުރި ނަމަވެސް، އާރާބްގެ ފައިތިލަ ހުރީ ތަޅުންގަނޑުގަ ޖެހިފަ. މަށަށް ކިޔަނީ އާރާބް. އަހަރުމެން މިހާރު ކިތަންމެ ފަހަރަކު ދިމާވެއްޖެއްނު. މަޑު ނޫކުލަޔަކަށް ދާ އަތްދިގު ގަމީސް ލައިގެން ހުރި އާރާބް ވާހަކަ ދެއްކީ ދިވެހި ބަހުން. ތީ މަގޭ ކޮޕީއެއްނު. ކްރިސްޓޯސްގެ މަސައްކަތަށް ތައުރީފް ހައްގު. އާރާބް ހިނިތުންވެލައިގެން ހުރި ނަމަވެސް، ނަވީން ބިރުގަތް. ފަހަތަށް ޖެހިލެވުނު ވަގުތު، އެނދުގެ ކައިރީގަ ބަހައްޓާފަ ހުރި ބިއްލޫރި މާވަށިގަނޑުގަ އަތުން ޖެހިފަ ވެއްޓި ތަޅައިގެން ދިޔަ. އާ، ކިހިނެއް ތިހެދީ؟ މަ ނޫޅެމޭ ކަލެއަށް ކަމެއް ކުރާކަށް. ކަލެއަށް ކަމެއް ކޮށްފިޔާ ޒޯއީ ކިހާ ދެރަވާނެ. އެކަމަކު ހަނދާން ބަހައްޓައްޗޭ. މަދެކެ އޭނަ ވާ ލޯބި ކަލެއަށް ތި ފެންނަނީ. ޒޯއީގެ ހުރިހާވެސް މީހަކީ މީ. ނަވީން ދެންވެސް ހުރީ ހުރި ފިޔަވަޅުމަތިން ގުޑާލަން ނޭނގިފަ. އާރާބްގެ ބާރާ ދޭތެރޭ ނަވީން ޝައްކެއް ނުކުރޭ. ކްރިސްޓޯސް ދީފަވާ ޔަގީންކަމެއްގެ ސަބަބުން ނަވީނާ ހަތަރުކަޅި ހަމަކޮށް ވާހަކަ ދެއްކޭ ހިސާބަށް އާރާބަށް އާދެވޭނެ ކަމަކަށް ނަވީން ހިއެއް ނުކުރޭ. އާރާބްގެ ތުންފަތަށް ވެރިވެފާ ހުރި ހިނިތުންވުން މަޑުމަޑުން ފިލާގެން ގޮސް ނަފުރަތުގެ ކުލަޔަށް ބަދަލުވާން ފެށި. މަށަކީ މަގޭ އެއްވެސް އެއްޗެއް މީހަކާ ހިއްސާ ކުރާ މީހެއް ނޫން. ހަނދާން ބަހައްޓާތި އެކަން. އެކަމަކު، މަ އަދި މިހިރީ ސިހުރުވެރިއެއްގެ ކަސްތަޅުގަ ހައްޔަރުވެފަ. ކޮންމެސް ދުވަހަކުން މަ މިނިވަން ވާނެ. އެ ދުވަހަކުން މަ އަންނާނަން މަގޭ ޒޯއީ ބަލާ. ކަލޭ ޖެހޭނެ މަގޭ ޒޯއީއަށް ކަމޭ ހިތާ އިހުތިރާމް ކުރަން. ދަހިވެތި ލޮލަކުން އޭނައާ ދިމާއަށް ބަލާލިޔަސް، ދެލޮލުން ކުރެ އެއްލޯވެސް ސަލާމަތަކުން ނުވައްޓާނެ. ރައްދުގަ އެންމެ ލަފުޒެއް ބުނަން ވެސް ނަވީން ފަސްޖެހުނު. މަ އަންނަންދެން ކަލޭ ޖެހޭނެ މިގޭގަ ހުންނަން. ޒޯއީއަށް އެނގިގެން ނުވާނެ ތީ މަ ނޫންކަމެއް. ކަލެއަށް އަބަދުވެސް އެނގެން ޖެހޭނެ ތީ ކަލޭކަން. ހަތަރެސްފައިން ވާގިދެވިގެން ބިންމައްޗަށް ވެއްޓުނީމަކާ ނޫން ވިސްނަން ޖެހޭނީ މަ ބުނި ގޮތް ހެދުނު ނަމައޭ. އާނއެކޭ ބުނުމުގެ ގޮތުން ބޯޖެހުނީ ކިތައް ފަހަރު ކަމެއް ނަވީނަކަށް ނޭނގެ. އާރާބް އައިސް އަތްލެވޭ ހިސާބުގަ ހުއްޓުނު. އެވަގުތު ނަވީނަށް ކުރެވުނީ މޭ ފިތިފާ ހުންނަ ކަހަލަ އިހުސާސެއް. ކުއްލިއަކަށް ނަވީނާ ދިމާއަށް ހިނގައިގަތް ވަގުތު ނަވީންގެ ގައިގަ ޖެހިފާ ދުންކޮޅެއްހެން އާރާބް ފޭދިގެން ދިޔަ. ނަވީން ބޭރަށްލި ނޭވާ އެތެރެއަށް ދަމާލެވުނު. މުޅި ހަޔާތުގަވެސް ނަވީނަށް އެކަހަލަ ކަމެއް ތަޖުރިބާއެއް ނުކުރެވޭ. ދެން އިވުނީ އަހެއް ގޮވާލި އަޑާ މޮއްގަނޑުތަކުގެ އަޑު. އެވަގުތު ވިދާލި ވިދުވަރަކުން ނަވީނަށް ދެލޯ މަރާލެވުނު. ނަވީނެކޭ ހިލައިން ހަދާފައިވާ ބުދެކޭ އެއްގޮތް. ހިނގައިގަންނަންވީ ކޮން ދިމާޔަކަށް ކަމެއް ނަވީނަކަށް ނުވިސްނުނު. ދާނެ ނުދާނެ ކޮޅެއް ނޭނގިގެން އުޅެ އުޅެފަ ކުއްލިއަކަށް ފޯނު ނެގި. ކްރިސްޓޯސްއަށް ގުޅި. ފުރަތަމަ ރަނގަބީލުގެ އަޑު ނަވީނަށް ނީވެނީސް ކްރިސްޓޯސް ފޯނު ނެގި. އަޑުއަހަން މިހިރީ. ކްރިސްޓޯސް ވަރަށް ސާދާކަމާއެކުގަ ބުނި. ކުރިއަށް. ތީ ރަނގަޅު މީހެއް. ނަވީން ހުރީ ވަރަށް ހިތްހަމަނުޖެހިފަ. ބުނާނެ މިހެން ހަދާށޭ އެހެން ހަދާށޭ. އެ އާރާބް ދެންމެ މަގޭ ކުރިމައްޗަށް އައިސް ދިވެހި ބަހުން މަށަށް އިންޒާރުދީ ފިލާވަޅު ނަގާދީފަ ދިޔައީ. އެކަމަކު ކްރިސްޓޯސް ބުނީމެއްނު. ހާސް ނުވާށޭ. ކްރިސްޓޯސް ވަރަށް ހަމަޖެހިލާފަ ބުނެލި. އަބަދުވެސް މި ބުނަނީ ހާސް ނުވާށޭ. އޭނަ ކިޔާފާނެ ކޮންމެ އެއްޗެކޭވެސް. ނުލަފާ ސަމާސާވެސް ކުރާނެ. އެކަމަކު ކަލެއަށް ގޯނާއެއް ނުކުރެވޭނެ. ކޮޅަށް ހުރި ނަވީން ފޯނު ހިފައިގެން އައިސް އެނދުގައި އިށީން. އެކުރީ ގޯނާއެއް ނޫން. ނަވީން ނުތަނަވަސްވެފަ ބުނި. ބިރުން ގޮސް. މަ ނުގަނޭ އެއްވެސް ބިރެއް. ކްރިސްޓޯސް ހަމަޖެހިފަ ބުނި. ކަލެއަށް ތި ވާގޮތަކީ ޖިންނިއެއްކަން އެނގުނީމަ މާބޮޑަށް ބިރުގަންނަނީ. އެއީ ތި ހީކުރާހާ ބާރުގަދަ ބައެއް ނޫނޭ. ކުރިން ނަވީނަށް ނޭނގޭ ވާހަކަތަކެއް ކްރިސްޓޯސް އެރޭ ކިޔާދިން. ވަކި ހިސާބަކުން ކޯލް މެދުކަނޑާލީ ކްރިސްޓޯސް ތާކަށް ދާންޖެހިގެން. ބާކީބައި އެލީސިއާ ކިޔާދޭނެ ކަމަށް ކްރިސްޓޯސް ބުނި. އެކަމަށްޓަކާ ފަތިހު ބައްދަލުކުރާނެ ވާހަކަ މެސެޖަކުން އެލީސިއާ ބުނި. ފަތިހު ފަތިހާ ނަވީން ހޭލި. އެލީސިއާ އޮތީ އޭނާގެ ތަންމަތީގަ ފުން ނިންޖެއްގެ ތެރެއަށް ޣަރަގުވެފަ. އޭނާޔަކަށް ނުހޭލެވޭ. ނަވީނަކަށް އެކަމެއް ނޭނގެ. ނަމާދުން ފޭބި ގޮތަށް ގައިގާ ބޯ ސާލެއް އޮޅާލައިގެން ނަވީން ގޯތިތެރެއަށް ނުކުތް. ހޫނު ކޮފީތަށި ދެއަތުން ހިފަހައްޓާލައިގެން. އެއީ އާދަޔާ ޚިލާފަށް ދުންފިނި ބޯ ފަތިހެއް. ފަތިހަށް ގޮވާ ދޫނިތަކުގެ އަޑު ދުރުންނާ ގާތުން އިވެމުން ދިޔަ. ވައިރޯޅި ހިނދުމާ ޝަބްނަމުގެ ފެންތިކިތަކުން ފަތްތައް ބަރުވެފައިވުމުން މާހައުލު ހީވަނީ ކުޅަދާނަ ފަންނާނެއްގެ ފިއްސަކުން ކުރަހާލާފައިވާ މަންޒަރެއްހެން. ނަވީން ހުރީ ކުނިކަހާ މީހަކު ނުފެންނާތީ ހައިރާންވެފަ. އެކަމަކު ބިންމަތި އޮތީ ކުނިކަހާ ރީތިކޮށްފަ. ކުއްލިއަކަށް ނިކަން ބާރު ރޯޅިއެއް މައްޗަށް އަރައިގެން ދިޔަ. ގަހުން އުފުރުނު ފަތްތައްވެސް އަރައިގެން ދިޔައީ މައްޗަށް. ނުވިސްނާ ހުރި ނަވީންގެ އަތުން ކޮފީތަށި ދޫވި. އެއީ މިތަން ބަލަހައްޓަން ހަވާލުކޮށްފަ ތިބޭ ޖިންނިން. ނަވީނަށް އިވުނީ އެލީސިއާގެ އަޑު. ފަސް އެނބުރި ނަވީން ބަލާލި. އެލީސިއާ ލައިގެން ހުރީ ކުރިން ނުލާ ކަހަލަ ހެދުމެއް. ހެދުމުގެ އަތް އަތުގެ ކުޑަހުޅާ ހަމަޔަށް ދިގުވެފަ، އަތުކުރި ފުޅާ. ހުދުކުލައިގެ ލޭސް ފޮތިން ފަހާފައިވާ ހެދުމުގެ ފަސްބައި އޮތީ ބިންމަތީގަ ދެމުމަށް ދޫކޮށްލެވިފަ. އުނަގަނޑުގެ ވަށަމިން ފާޅުވާވަރަށް ހެދުން ބާރުނަމަވެސް، ފަސްބައިން އިތުރު ދެ ހެދުން ފެހޭހާވޭ. ހިނިތުންވެލައިގެން ހުއްޓި ހުރިއިރު ހީވަނީ ޚިޔާލީ ވާހަކަތަކުގަ އުޅޭ ޕަރީއެއްހެން. އެފަދަ ހެދުމެއް އެލީސިއާ އެފަދަ ވަގުތެއްގަ ލައިގެން އައުމުގެ ބޭނުމެއް ނަވީނަކަށް ނުވިސްނޭ. އެލީސިއާގެ ބޮލުގެ އިސްތަށިގަނޑު ހުރީ ކަޅުކުލައިގަ. އެއީ ކީއްކުރަން އޭނަ ކުރި ކަމެއްބާއޭ ވެސް ނަވީން ހިތަށް އެރި. ނަވީންގެ ސަމާލުކަން އިތުރު ކުރުވަން. ނުވަތަ ނަވީން ލަވަ އެވާހަކަ ވެސް ދައްކުވަން. އެސޮރުމެން އެތިބީ މީހެއްގެ މުށުތެރޭގަ ހައްޔަރުވެފަ. ތަފާތު ރާގެއްގަ އެލީސިއާ ބުނި. މިނިވަން ވަންދެން އެހެން އުޅެން ޖެހޭނީ. އަޅުވެތިކޮށްގެން ގެންގުޅޭއިރުވެސް ގޭގެ ހުރިހާ މަސައްކަތެއް ކިހާ އަމާނާތްތެރިކޮށް އެ ކުރަނީ؟ ޖިންނިންނަކީ ކިހާ ވަފާތެރި ބައެއް؟ މުޅި މި ގޭ ބަލަހައްޓަނީ ޖިންނި. ނަވީން އަތުން ވެއްޓި ތެޅުނު ކޮފީތަށީގެ ބިއްލޫރިތައް މަޑުމަޑުން ގެއްލުނު. ބަލަހައްޓައިގެން ހުއްޓާ ނަވީންގެ ލޯ ކުރިމަތީގަ. ލޮލަށް ފެނުނަސް ނަވީނަށް ބުނެވުނީ ހިސާބަށް. ގަބޫލުކުރަން އުނދަގޫ، އެލީސިއާ ބުނީ ނަވީންގެ ހިތުގަ އޮތް ގޮތަށް. އަދި ލޮލަށް ނުފެންނަ ހިސާބުގަ ކިހާ ކަމެއް ހިނގާނެ؟ މީހަކު ބުނެފާނެ ޖިންނިންނަކީ އެއްވެސް ބާރެއް ހުރި ބައެއް ނޫނޭ. އެކަމަކު ޖިންނީންގެ ކުޅަދާނަކަމާ ދޭތެރޭގަ ޝައްކު ނުކުރާތި. ނަވީން ކުރިއަށް ފިޔަވަޅެއް އަޅައިފިއްޔާ، އެލީސިއާ ޖެހިލަނީ ފަހަތަށް. ނަވީން ހުއްޓުމުން އެލީސިއާ ވެސް ހުއްޓޭ. އިރުގެ ރަން ދޯދިތައް ބިމަށް ފެތުރެމުން ދިޔައިރު، ގަސްތަކުގެ ހިޔަނިތައް މަޑުމަޑުން ކުރުވަމުން ދިޔަ. ނަވީންގެ އިންތިޒާރު ހައްތަހާ ދިގުވަމުން ދިޔަ. ދެމެދުގަވާ ދުރުމިން ކުޑަ ނުކުރެވޭތީ. ޖިންނީންގެ މޮޅު ވާހަކަ ނޫން އެހެން ވާހަކައެއް ނެތީތަ؟ ދެމެދުގަ އުފެދިފައިވާ ދަމާ ބާރާ ހަނގުރާމަ ކުރަމުން ނަވީން ބުނި. ކްރިސްޓޯސް ބުނި ޒޯއީއަށް ކަންތައް ދިމާވިގޮތް އެލީސިއާ ކިޔާދޭނެ. އެ ކަމޭ މި ކުރަނީ؟ އެލީސިއާ އޯގާތެރިކަމާގަ ބުނި. އޭގެ ކުރިން އެނގެން އެބަ ޖެހޭ ޖިންނިންނަކީ ކޮން ބައެއްކަން. އެކަން އެންމެ ރަނގަޅަށް ކިޔާދެވޭނީ މަށަށް. ޖިންނިންނަކީ އިންސާނުންނަށްވުރެ 2000 އަހަރު ކުރިން އުފެއްދެވި ބައެއް. ނަވީނަކީ މުސްލިމެއްނު. މުސްލިމުން ގަބޫލުކުރާ ގޮތަށް މި ކިޔާދެނީ. އިންސާނުންނާ އެކީގަ ގޭގޭގަ އުޅޭ ޖިންނީންނަށް ކިޔަނީ އާމިރު. ކުޑަކުދިންނާ އަވަލައިގެން އެކުދިންނާ އެކުގަ އުޅޭ ޖިންނީންނަށް ކިޔަނީ އަރްވާހު. ނުލަފާ ޖިންނީންނަށް ޝައިޠާން. ޝައިޠާނުންނަށްވުރެ ނުބައި ޖިންނީންނަށް މާރިދު. އެންމެ ބާރުގަދަ މާރިދުންނަށްވުރެ ނުބައި ޖިންނިންނަށް ކިޔަނީ އިފުރީތު. ޒޯއީ ދެކެ ލޯބިވި އާރާބަކީ އިފުރީތެއް. މިހެން ބުނެދިނީމަ އެނގޭނެ އާރާބް ކިހާ ބާރުގަދަވާނެކަން. ކްރިސްޓޯސްއަކީ ސިހުރުވެރިއެއް. އިންސާނުންގެ ތެރެއިން ގިނަ ސިހުރުވެރިންނަށްވުރެ ވިސްނުން ތޫނު ޗާލާކު މީހެއް. މަށަށް، އާރާބަށް ހެދުނު ގޯހެއްގެ ސަބަބުން އާރާބް ބަލިކަށިވި ވަގުތުކޮޅު ހިނދުކޮޅަކަށް ކްރިސްޓޯސްގެ ބާރުގެ ދަށަށް އާރާބް އައީ. ކްރިސްޓޯސް ހީކުރީ އުމުރު ދުވަހަށް އޭނަގެ މުށުތެރޭގަ އާރާބް ހައްޔަރު ކުރެވުނީއޭ. އޭނަގެ އަމުރު އާރާބަށް ހިންގޭނެ. އިސާހިތަކު އާރާބްގެ ފުރިހަމަ ބާރު އެނބުރި އައިސް ކްރިސްޓޯސްގެ މުށުތެރެއިން އާރާބް ސަލާމަތްވެއްޖެ. އާރާބް އުޅުނީ ކްރިސްޓޯސްއަށް ކުރެވުނު ކުށަށް ރަނގަޅު އަދަބެއް ދީފަ ރައްކާވާން. އެހިސާބުން ޒޯއީ ފެނުނީ. ހަމަ ފެނުމާއެކީގަ ވިސްނުން ބަދަލުވެ، ފުރަތަމަ ފަހަރަށް އިންސާނެއް ދެކެ އާރާބަށް ލޯބިވެވުނީ. ފަހުން ޒޯއީވެސް ލޯބިވި. އެކަމަކު، އޭރުވެސް އާރާބަކީ މިނިވަނެއް ނޫން. ޖިންނީންގެ ސިހުރުވެރިޔަކާ އާރާބާ ދެމެދު ގޮތީ އެއްބަސްވުމެއް ވެވިފަ. ޖިންނީންގެ އުސޫލު އޮންނަ ގޮތުން، މިނިވަންވާ ޖިންނިއަކަށް އިންސާނަކަށް ކައިވެންޏެއް ނުކުރެވޭނެ. ޒޯއީއާ ވަކިވެގެން ދަމުން އާރާބް ބުނިކަމަށްވޭ، މިނިވަންވެގެން އަންނާނަމޭ. މިނިވަނެއް ނުވި. ޒޯއީ ހިތާމަކުރަން ފަށައިފި. އެއްޗެއް ނުކައި. އާރާބް ދުރުކުރުވަން ކްރިސްޓޯސް ހެދި ސިހުރު ކާމިޔާބެއް ނުވި. ކްރިސްޓޯސް ގޮތެއް ދުލެއް ނުކުރި. އެއްދުވަހަކު ކުއްލިއަކަށް ޒޯއީގެ ފައި. ސޮރީ. އެލީސިއާގެ އަޑު އައީ ނަވީންގެ ފުރަގަހުން. ސިއްސައިގެން ގޮއްސަ ނަވީން އެނބުރި ބަލާލިއިރު، އެލީސިއާ ހިނިތުންވެލައިގެން ހުރި. އޭނަ ހިފަހައްޓައިގެން ހުރި ބިއްލޫރިތަށިން އާވިއަރަމުން ދިޔަ ރަންކުލައިގެ އިސްތަށިގަނޑުގަ ބެބުޅުމެއް ވާ ކަހަލަ. ނަވީން ދެން އެނބުރި ބަލާލިއިރު ކުރިން ފެނުނު އެލީސިއާއެއް ނެތް. ނަވީނަށް ވަރަށް ބޮޑު ޝޮކެއް ލިބުނު. ބުނާނެ އެއްޗެއް ނޭނގިފަ އިރުކޮޅަކު ހުރެވުނު. ދެން ހަނދާންވީ ކްރިސްޓޯސް ބުނި އެއްޗެއް. އާރާބަކީ ލާނެތް ސަމާސާ ކުރާ މީހެއް. ނަވީނަށް އިސްޖަހާލެވުނު. ކުޑަކޮށް ޖެހިލުންވި. ކުޑަކޮށް ރުޅިވެސް އައި. ހަމަ އެހެންމެ ކުޑަކޮށް ހިނިވެސް އައި. ކިހިނެއްވީ؟ އެލީސިއާ އެހި. ނިންޖަކީ އުޒުރެއް ނޫންތަ؟ ބޭނުން ކޮފީއެއް؟ ނަވީން އައިސް ހުއްޓުނުލެއް ގާތްކަމުން އެލީސިއާގެ ހިޔަނި ތެރޭގަ ނަވީންގެ ހިޔަނި ފޮރުވުނު. ކޮފީތަށީގަ ނަވީން ހިފަހައްޓާލީ އެލީސިއާގެ އަތާ އެކުގަ. ރަނގަޅަށް ދެއަތްތިލަ ހޫނުވުމުން އެލީސިއާގެ ދެކޮލުގަ ނަވީން އަތްތިލަ ޖައްސާލި. ފަތިހުގެ ފިންޏާ ހަނގުރާމަ ކުރަމުން ދިޔަ އެލީސިއާގެ ސިކުނޑި މޯޅިއަކަށް ދެމިލި ކަހަލަ. އެލީސިއާގެ ހަށިގަނޑު ފިނިވެފައިވާ ވަރު ނަވީނަށް އިހްސާސް ކުރެވުނު. ނަވީންގެ ސާލުން އެލީސިއާގެ ހަށިގަނޑު ހިމާޔަތްކޮށްދިން. ތުނިވަމުން ދިޔަ ދުންފިނިން ތެމިފައިވާ ފަތްތަކުގަ އިރުގެ ހޫނުކަން ބީހިލާ ފަދައިން. އެފަދަ ކޮންމެ ދަނޑިވަޅެއްގަ ދުރަށް ޖެހިލަން އެލީސިއާ ހަނދާން ބަހައްޓާ. އެފަހަރުވެސް ހަނދާން ހުރި. އެހެނަސް، އެގޮތަށް ކަން ކުރަން ބޭނުން ނުވި ސަބަބެއް ޚުދު އެލީސިއާއަކަށްވެސް ނޭނގުނު. ކޮޓަރީގެ ކުޑަދޮރުން ބަލަން ހުރި ޒޯއީއަށް ހުރިހާ މަންޒަރެއް ފެނުނު. ހިތުގަ އެތަކެއް ސުވާލުތަކެއް އުފެދުނު. އާރާބާ އެލީސިއާގެ ދެމެދުގަ އޮތީ އެކުވެރިކަން ބާ؟ ނުވަތަ އެއީ އެހެން ގުޅުމެއްގެ ހަރުދަނާ ހެއްކެއް؟ ނޫން. ޒޯއީގެ ހިތް ބުނި، އާރާބް ލޯބިވަނީ ހަމައެކަނި ޒޯއީ ދެކެ. މަ މިތަނަށް މި އައީ ކްރިސްޓޯސް ބުނެގެން. ވާހަކައެއް ފައްޓަން އެލީސިއާ މަސައްކަތްކުރި. ކުރިނު މަރާ، މަ އެބަ އަޑުއަހަމޭ. ވާހަކަ ނުދައްކާށޭ ބުނުމަށްޓަކާ އެލީސިއާގެ ދެތުންފަތުގަ އިނގިލި ހުރަސްކޮށްލަމުން ނަވީން ބުނި. ކޮން އަޑެއް؟ އެ ސުވާލު ނުކޮށް އެލީސިއާއަކަށް ނުހުރެވުނު. ހިތް ވިންދު ޖަހާ އަޑު. ވައިއަޑުން ނަވީން ބުނެލި. ދުލުން ކޮންމެ އެއްޗެއް ބުންޏަސް ހިތެއް ދޮގެއް ނަހަދާނެ. އަހަރެންދެކެ އެލީސިއާ ވަރަށް. ކޮފީތަށިން އެލީސިއާ ދެއަތް ދޫކޮށްލުމާއެކު ނަވީންގެ ދެއަތް ފޮޅުވާލި. ނަވީނަށް ކޮފީތަށި ހިފުނީ ކިރިޔާ. އެކަމަކު، ސާލު ބިންމައްޗަށް ވެއްޓުނު. ފިނީގެ ރަހުމް ނެތް ހަމަލާތަކުން ދެމީހުންގެ ހަށިގަނޑު ތޮރުފާލި ކަހަލަ. ސާލު ނެގުމުގެ ބަދަލުގަ ދެ ބުދުހެން ގާވެފަ އެމީހުން ތިބި. ހަތަރު ކަޅި ސީދާވެ ތަޅުލެވިފަވާ ކަހަލަ. ހައިރާންކަމާއެކުގަ ނަވީން ބަލަހައްޓައިގެން ހުއްޓާ، އެލީސިއާގެ ލޮލުން އެފަހަރުވެސް ފޭދުނީ ކަރުނަ. ފަޅު މާހައުލެއްގެ ތެރެއަށް ނަވީން އެކަނި ދޫކޮށްލާފަ، ވަރަށް ލަސް ފިޔަވަޅުތަކެއް އަޅަމުން އެލީސިއާ ދިޔައީ. ކްރިސްޓޯސްގެ ކާރު ހުރަސްކުރަމުން ދިޔައީ ލޮލު ކޮޅަށް އޮބާލާފައިވާ ދަނޑުބިންތަކެއް. އެލީސިޔާ އެ މަންޒަރު ބަލަހައްޓައިގެން އިން. އިވެމުން ދިޔައީ އަންހެން އަޑެއް ނަމަވެސް، އެލީސިޔާއަށް ހީވަނީ އެއީ ނަވީންގެ ހިތުގެ އަޑުހެން. ކޮބާތަ މައްސަލަޔަކީ؟ ކްރިސްޓޯސް ސުވާލު ކުރި. ކީއްވެތަ އެކަން އުނދަގޫވާންވީ؟ މަ ކިތަންމެ ވަރަކަށް ނަވީނަށް ފައިސާ ދިނަސް، ފައިސާޔަކު ނުހުންނާނެ ލޯބީގަ ހުންނަ ބާރެއް. އެ އާރާބް އަބަދު ނަވީން ބިރުގަންނުވާފައި ހުންނަނީ. ޒޯއީ ދެކެ ލޯބިވާން ނަވީނަކަށް ނުކެރޭނެ ހިތަށްވެސް އަރުވާކަށް. އަނެއްކޮޅުން މަވެސް ބޭނުމެއް ނޫން ނަވީން ޒޯއީއާ އިންނާކަށް. މަށަށް އެނގޭ އެލީސިޔާ ދެކެ ނަވީން ލޯބިވާކަން. ދުވަސްކޮޅެއް ވަންދެން އެކްޓުކޮށްލެވޭނެއްނު. ކިހާ ދުވަހަކު؟ ކުޑަދޮރުން ބޭރު ބަލަހައްޓައިގެން އިން އެލީސިޔާ ގަޔާ ނުވެ އެހި. މަ މިދަނީ ރަފޭލް ގާތަށް. އެނގޭނެ އޭނަޔަކީ ކިހާ މޮޅު ސިހުރުވެރިއެއްކަން. ކާރުގެ ސްޕީޑް އިތުރަށް މަތިކުރަމުން ކްރިސްޓޯސް ބުނި. އޭނަ ބުނެފި އާރާބްގެ ބަލިފައި ހޯދައިފީމޭ. އޭނަ ގާތަށް ގޮސް އެކަން ކުރާނެ ގޮތް ދަސްކޮށްގެން މަ އަންނާނީ. ސީދާ މުއްދަތު ބުނާކަށް ނޭނގެ. އެލީސިޔާ އެއްޗެއް ނުބުނި. ކްރިސްޓޯސްއާ ހަތަރުކަޅި ހަމަކުރާނެ ހިތްވަރެއް އެލީސިޔާއަކަށް ނުލިބުނު. މަށަށް މިހާރު އެބަ ހީވޭ އެލީސިޔާ ވެސް ނަވީން ދެކެ ލޯބިވީހެން. ކްރިސްޓޯސްއަށް ޝައްކުވި. ރަނގަޅަށްތަ މި ހީވީ؟ ކްރިސްޓޯސް ކުރި ސުވާލަށް އެލީސިޔާއަށް ޖަވާބު ނުދެވުމުން ކްރިސްޓޯސްގެ ޝައްކު ޔަގީނަށް ބަދަލުވި. އައި ރުޅިން ކުއްލިއަކަށް ކާރުގެ ބުރަކި ޖެއްސި. ކާރުގެ ސީޓު އަރިމަތިން ފިސްތޯލައެއް ނެގި. ރަނގަޅަށްތަ މަށަށް މި ހީވީ؟ ރުޅިއައިސްފަ ކްރިސްޓޯސް އެހި. ބުނޭ. އެލީސިޔާ ސިއްސައިގެން ދިޔަ. އެއީ ނައިސް ނުދާނެކަން އެލީސިޔާއަށް ޔަގީންވެފަ އޮތް ދުވަހެއް. ކްރިސްޓޯސްއަށް ހަގީގަތް އެނގޭ ވަގުތު ދެން ކަންތައް ވާނެ ގޮތްވެސް އެލީސިޔާއަށް އެނގޭ. ވަޒީފާގަ އަދާކުރަންޖެހޭ ވާޖިބު އަދާކުރުމުގަ ބައްދަލުވާ އެއްވެސް މީހަކަށް ޒާތީ ގުޅުން ބަދަހިކުރުމަކީ ވަރަށް ހަރުކަށިކޮށް ކްރިސްޓޯސް މަނާކޮށްފަ އޮންނަ ކަމެއް. އެފަދަ ކަމެއް ކޮށްފިނަމަ އަދަބަކީ މަރު. ކްރިސްޓޯސްގެ ސެކްރެޓަރީއެއްގެ މަގާމުގަ އެލީސިޔާ ހޭދަކޮށްފައިވާ ދިގު މުއްދަތުގަ އެތައް ބަޔަކަށް އެ އަދަބު ދިންތަން އެލީސިޔާއަށް ފެނިފަވޭ. އެލީސިޔާ ހީކުރީ އެފަދަ ކަމެއް އަމިއްލައަށް ތަޖުރިބާ ކުރަން ޖެހިއްޖެ ނަމަ، ކުރިމަތިލެވޭހާ ހިތްވަރު އެލީސިޔާގެ ކިބައިގަ ހުންނާނެ ކަމަށް. ފިސްތޯލާގެ ކޮޅު އެލީސިޔާގެ ނިއްކުރިޔާ ދިމާއަށް ހުރިއިރު، އެލީސިޔާގެ ހިތުގެ ވިންދު އަވަސްކަމުން މޭ ފަޅާފައި ނުކުމެދާނެ ކަހަލަ. މަ ބުނީ އެކްޓު ކުރާށޭ، ހިތާވާށެކޭ ނޫން. ސާބިތުކަމާއެކުގަ ފިސްތޯލަ ދިއްކޮށްގެން އިން ކްރިސްޓޯސްގެ ބަރު އަޑުން ބުނެލި. މަ އެންމެ އިތުބާރު ކުރި މީހާ މަށަށް އޮޅުވާލައިގެން ކުއްލިއަކަށް އެލީސިޔާ ފިސްތޯލަ ޖަހައިގެން. އެއީ ގައިގަ ހުރި ހުރިހާ ހިތްވަރެއް ބޭނުންކޮށްގެން އެލީސިޔާ ކުރި ކަމެއް. އެކަމަށް އެތައް ފަރިތައެއްކޮށް ތައްޔާރުވެފައިވާ ކަމެއް. ނުވިސްނާ އިން ކްރިސްޓޯސްއަށް ލިބުނު ސިހުން ދެގުނައަށް އިތުރުވީ، ކްރިސްޓޯސްއާ ދިމާއަށް އެލީސިޔާ ފިސްތޯލަ ދިއްކޮށްލުމުން. އެލީސިޔާގެ އަތް ތުރުތުރުއެޅި. މަ މަރާލަން ތިއުޅެނީ؟ ކްރިސްޓޯސް ސުވާލު ކުރި. ހީވޭތަ އެލީސިޔާ އަތުން މަ މަރުވާނެހެން؟ ހަދާނެ ނުހަދާނެ ގޮތެއް ނޭނގިފައި އިން އެލީސިޔާ ކުއްލިއަކަށް އެލީސިޔާގެ އަމިއްލަ ކަންފަތުގަ ފިސްތޯލަ ޖެއްސި. ކްރިސްޓޯސް ބުނި ގޮތަށް ކަންތައް ކުރަން މަ ހާދަ މަސައްކަތެއް ކުރީމޭ. ތުރުތުރު އަޅާ އަޑަކުން އެލީސިޔާ ބުނި. މަށަކަށް ނުވި އެކަމެއް. މަށަކަށް ނުކެރޭނެ އޭނައަށް އޮޅުވާލާކަށް. އަހަންނަށް އެނގޭ އަހަރެން ދެކެ އޭނަ ކިހާ ލޯބިވާކަން. ބުނަން އެލީސިޔާ. އަތް ދިއްކޮށްލަމުން ކްރިސްޓޯސް ބުނި. ގެނޭ ފިސްތޯލަ. އިހަށްދުވަހަކު މަ ވަޒީފާ ދިން ނޯކަރަކަށްޓަކާ. ކްރިސްޓޯސްއަށް އެއީ ނޯކަރަކަށް ވިޔަސް މަ އޭނަ ދެކެ ލޯބިވޭ. ފެންކަޅިވަމުން ދިޔަ ދެލޮލުން ކްރިސްޓޯސްއަށް ބަލަހައްޓައިގެން އިނދެ އެލީސިޔާ ބުނި. އާނ، މަ ލޯބިވޭ އޭނަ ދެކެ. ހަމަ ވަރަށް ލޯބިވޭ. ކާކު އެއީ ލޯބިވާން؟ ކްރިސްޓޯސް އެހި. ކޮބާ އޭނަގެ ފެންވަރު؟ ފައިސާއިން ކޮންމެ ކަމެއް ވަޒަންކުރާ މީހަކަށް ނޭނގޭނެ ލޯތްބަކީ ކޯޗެއްކަމެއް. އެލީސިޔާ މަޑުމަޑުން ބުނި. އަދި ފިސްތޯލަ ޖަހަން ތައްޔާރުވި. އޭނާއަށް މަކަރު ހެދުމަށްވުރެ މަރުވުން ވެސް މަށަށް މާ ރަނގަޅު. އަމިއްލައަށް މަރުވާވަރަށް އެހެން މީހަކު ދެކެ ލޯބިވެވޭތަ؟ މަލާމާތުގެ ރާގެއްގަ ކްރިސްޓޯސް ބުނި. ނުދެނަހުރިން. ބްރެޓާ ނެނޯ 9 މިލިމީޓަރ ފިސްތޯލަ ޖެހުމަށްޓަކާ އެލީސިޔާގެ އިނގިލި މަޑުމަޑުން ހަރަކާތްކުރަން ފެށިތަން ކްރިސްޓޯސްއަށް ފެނުނު. އެވަރުން ވެސް ކްރިސްޓޯސް ހީކުރީ އެލީސިޔާ ގޮތްދައްކަނީ ކަމަށް. އެކަން ހުއްޓުވުމުގެ ބޭނުމެއް ކްރިސްޓޯސްއަކަށް ނުފެނުނު. ވީމާ، މަލާމާތުގެ ރާގަކަށް ހީގަތް. އަމިއްލައަށް މަރު ނުވެއްޖިޔާ މަރާލާނެކަން އެލީސިޔާއަށް ޔަގީން. ކްރިސްޓޯސްއަކީ ރަހުމްކުޑަ މީހެއް، ކެރޭ މީހެއް. މަ ބަލާލަން ބޭނުން ތި ލޯބީގަ ހުރީ ކިހާ ބާރެއްތޯ؟ ކްރިސްޓޯސް ދެންވެސް ބުނީ މަރުވާން އެލީސިޔާއަށް ބާރު ލިބޭ ކަހަލަ އެއްޗެއް. ތިހާ ކެރެންޏާ ފިސްތޯލަ ޖަހާބަލަ. އެލީސިޔާ ފިސްތޯލަ ޖެހި. ކްރިސްޓޯސް ދިޔައީ ސިއްސައިގެން. އެއަށްފަހު ހައިރާންވެފަ ބަލަން އިނދެވުނީ ލޮލަށް ފެނުނު މަންޒަރު ގަބޫލުކުރަން އުނދަގޫވެފަ. އެފަދަ ހިރާހެއް ނަގާހާ ހިތްވަރު ލޯތްބަކުން ލިބިދާނެ ކަމަށް ކްރިސްޓޯސް ކުރިން ހިއެއް ނުކުރޭ. ބާބިއަނީސް އެވްޒޯން އޫޒޯ ތަށި ހިފައިގެން އައި ވޭޓަރ ކްރިސްޓޯސް ކައިރީގައި ތަށި ބަހައްޓާފަ ދިޔަ. ކްރިސްޓޯސް އެ ތަށިން ކޯވަރެއް ދަމާލި. މިޔުޒިކާ އޫސަމްސަލުގެ އަޑުން ރެސްޓޯރެންޓުގެ މާހައުލަށް ހަލަބޮލިކަން ގެނެސްފަ ވީ ނަމަވެސް، ކްރިސްޓޯސްގެ ފިކުރު ގެއްލިފަ ވަނީ މުޅިން އެހެން ކަމަކަށް. އެލީސިޔާގެ ފަރާތުން ކްރިސްޓޯސްއަށް ފެނުނު މަންޒަރު ގަބޫލުކުރާކަށް ކްރިސްޓޯސްއަށް ފަސޭހައެއް ނޫން. ދެއަތަކަށް ބޯ ހޫރާލާފަ ފޯނު ނެގި. ނަންބަރުތަކަށް ފިތާލި. ކަންފަތުގަ ފޯނު ޖެއްސުމުގެ ބަދަލުގަ ފޯނަށް ބަލަހައްޓައިގެން އިން. އަނެއްކޮޅުން ފޯނު ނެގިކަން ޔަގީންވުމާއެކު ކަންފަތުގަ ފޯނު ޖައްސާލި. ރަފޭލް. ކްރިސްޓޯސްގެ ރާގުގަ އުފާވެރިކަމުގެ ކުލަ ޖައްސާފަ ބުނި. ކޮބާ މަށަށް ދޭން ބުނި އުފާވެރި ޚަބަރު؟ ރަފޭލްއަކީ ކްރިސްޓޯސްގެ އެކުވެރިއެއް. ސިހުރުގެ އިލްމުގެ ތެރެއަށް ދެމީހުން ވަނީ ދާދި އެކު އެކީގަ. އެހެން ނަމަވެސް، ފައިސާ އެއްކުރުމުގަ ކްރިސްޓޯސް އަވަދިނެތި އުޅުނުއިރު، ރަފޭލް މަސައްކަތްކުރީ ސިހުރުގެ ކުޅަދާނަކަން އިތުރުކުރުމަށް. ޖިންނީންގެ ހުޝިޔާރުކަން ރަފޭލަށް އެނގުނު ވަރަކަށް ދިރިއުޅުމުގެ ވައްޓަފާޅިއަށް ގިނަ ބަދަލުތަކެއް ގެނައި. ހަށިރައްކާތެރިކޮށް ދިރިއުޅޭ ތަނުގެ ސާފުތާހިރުކަން އިތުރުކޮށް، ގޭން ބޭރަށް ނުކުތުން ރަފޭލް މަދުކުރި. ރަފޭލާ ބައްދަލު ކުރެވޭނީ ފޯނުން ނުވަތަ ރަފޭލް ހުރި ތާކަށް އައިސް. އާރާބަކީ ވަރަށް ބާރުގަދަ ޖިންނިއެއް. ކުރިމަތީގައި އޮތް ފޮތަށް ބަލަހައްޓައިގެން އިނދެ ރަފޭލް ބުނި. އޭނަ ބަލިކުރާކަށް ފަސޭހައެއް ނުވާނެ. ކަލޭ ތިކުރާ ހުރިހާ ކަމެއް އޭނަ އެނގޭނެ. އޭނަ ގަސްތުގަ އަޅާނުލާ ހުންނަނީ. އޭނަ އަންނާނެ. ރަފޭލް ކިޔާދިނީ ކްރިސްޓޯސްއަށް ނޭނގޭ އެއްޗެއް ނޫން. އާރާބް ދިޔައީ އަންނާނެ ކަމަށް ބުނެފަ. ވީމަ، އޭނަ އަންނާނެކަން ކްރިސްޓޯސްއަށް ވެސް ޔަގީން. އެހެން ނަމަވެސް، ދެއަތް އުރާލައިގެން މަންޒަރު ބަލާކަށް ކްރިސްޓޯސް ނުހުންނާނެ. ޒޯއީއާ ހަމަޔަށް އައުމަށްޓަކާ އާރާބް ފުރަތަމަ ޖެހޭނީ ކްރިސްޓޯސްއާ ކުރިމަތިލާން. އެންމެ ފަހު ނޭވާޔާ ހަމަޔަށް ދާންދެން ހުރަސްއަޅަން ކްރިސްޓޯސް ހުރީ އަޒުމް ކަނޑައަޅައިގެން. ކަލެއާ މި ގުޅަނީ ކަމަކުތަ؟ އަދި އެއްތަށި ގެނައުމަށް ވޭޓަރަށް އަތުން އިޝާރާތް ކުރަމުން ކްރިސްޓޯސް ބުނި. އެކަލޭގެ މިނިވަންނުވާތީ ނައިސް އެ ހުންނަނީ. އެނގޭ އެކަން. ނޭނގޭ ވާހަކަ ކިޔާދީބަލަ. އެއްވެސް ކަމެއް ނޫނެއްނު. ރަފޭލްގެ ކުރިމަތީގައި އޮތް ފޮތުގައިވާ ކަލަންޑަރުގައި އިނގިލި ޖައްސާލަމުން ބުނި. ކަލޭގެ ބާރުގެ ދަށަށް އާރާބް ގެނެވުނީ ފުލް މޫން ރެއެއްގަ. އޭރު ހަނދު ހުރީ މެދުޖެހިފަ. ޖިންނީންގެ ތެރޭގަ އުޅޭ ސިހުރުވެރިޔަކު އާރާބަށް ހަދާފަ ހުރި ސިހުރަކުން މި ވާގޮތަކީ، ފުލް މޫން މެދުޖެހޭ ވަގުތު އާރާބްގެ ގައިގަ ހުންނަ އާދަޔާ ޚިލާފް ހުރިހާ ބާރެއް އެއްކޮށް ކެނޑެނީ. ކޮބާ ހީވޭ؟ ގޮށްމުއްކަވާފަ މޭޒުމަތީގަ ޖަހާފަ ކްރިސްޓޯސް ބުނި. މަ ބުނީމެއްނު އޭނަގެ ކޮންމެސް ބަލިފައެއް އޮންނާނެ. ސާބަހޭ ރަފޭލް، މަ ހިއެއްނުކުރަން ކަލޭތީ ތިހާ ގަދަ މީހެއް ކަމަކަށް. ބުނި އަގެއް ކަލެއަށް ދޭނަން. ބުނޭ، ކިހާވަރެއް ބޭނުމީ؟ އަދި މަޑުކުރޭ. ރަފޭލް އެދުނު. އަޑުއަހާ. އެ ވަގުތުކޮޅު އޭނަ ވަރަށް ބަލިކަށިވާނެ. އެއްވެސް ގަދައެއް ނެހެދޭނެ. އެހެންވެ އެދަނޑިވަޅު އަންނައިރު އޭނަ އޮންނާނީ ކޮންމެސް ތާކު ފިލާ. އޭނަ އޮތް ތަނެއް ހޯދުމަކީ މަގޭ ޒިންމާއެއް. އެއްޗަކުން ޖެހިޖެހިނުން ވެސް އޭނަގެ ދުވަސް ދުއްވާލެވޭނެ. އެކަމަކު، ކަލެއަށް ނުޖެހޭނެ ޖަހާކަށްވެސް. މަ ދޭ ފެނެއް އޭނަގެ ގަޔަށް ބުރުއްސާލާއިރަށް ވަގުތުން އޭނަ އަނދާ ހުލިވާނެ. މައްސަލައެއް ނެތެއްނު. އެއީ އުފާވެރި ޚަބަރު. ދެން އޮތީ ހިތާމަވެރި ޚަބަރު. ކްރިސްޓޯސްގެ މޫނުމަތީގަ ހުރި އުފާވެރިކަން ވަގުތުން ފިލައިގެން ދިޔަ. ހިތާމަވެރި ޚަބަރެއް؟ ކްރިސްޓޯސް ހައިރާންވެފަ އެހި. މަގޭ ހިސާބުތަކުން ދައްކާ ގޮތުގަ ބަރާބަރު 5 މިނެޓު 7 ސިކުންތުގެ ތެރޭގަ އޭނަގެ ބާރުތައް އެނބުރި އަންނާނެ. ރަފޭލް ހިސާބު ހަދާލާފަ ބުނި. އެ ވަގުތުކޮޅަކީ އޭނަގެ ބާރު އެންމެ ގަދަވާ ވަގުތު. މަށަށް ކަށަވަރު ކަލޭ މަރާލާކަށް އޭނަ ފަހެއް ނުޖެހޭނެ. ކުރުކޮށް ބުނަންޏާ މަރުގެ އެތިފަހަރެއް މީ. އެކަކު ސަލާމަތްވާނީ. މަށަކަށްވެސް ބުނާކަށް ނޭނގެ ސަލާމަތްވާނީ ކާކުކަމެއް. ބޭނުންތަ މިކަން ކުރަން؟ ކްރިސްޓޯސްގެ ކާރަށް އަރައިގެން އެލީސިޔާ ދިޔަފަހުން، އެލީސިޔާގެ ޚަބަރެއް ނަވީނަކަށް ނުވޭ. އޭނަ އަނބުރާ އައިތަނެއްވެސް ނަވީން ނުދެކޭ. ދެފަހަރު އެލީސިޔާގެ ނަންބަރަށް ނަވީން ގުޅައިފި. ފޯނު ރަނގަބީލްވާ އަޑު އިވޭ. އެކަމަކު ފޯނެއް ނުނަގާ. އެލީސިއާ ކޮޓަރީގަ ޓަކިޖަހާލަން ނަވީން ހިތަށް އެރި. ޒޯއީ ފެންނަ ހިސާބު ގުޅޭތީ އެކަން ނުވި. އެންމެ ފަހުން ކްރިސްޓޯސްއަށް ގުޅި. ކޮބާ އެލީސިއާ؟ ނަވީން އެހި. އެބަ ޖެހޭ ކަމަކަށް ވާހަކަ ދައްކާލަން. އޭނަ ގެޔަށްލީތާ ކޮންއިރެއް؟ ކްރިސްޓޯސް ވަރަށް ހަމަޖެހިލާފަ ބުނި. އޭނަ ގުޅާލިންތަ؟ ރިންގުވޭ. ނަވީން ޖަވާބުގަ ބުނި. ޖަވާބެއް ނުދޭ. މަވެސް ބަލާލާނަން ގުޅޭތޯ. އަދި އެބައޮތޭ އެހެން ވާހަކައެއް. ކްރިސްޓޯސް ވާހަކައިގެ މައުޟޫ ބަދަލުކޮށްލި. އާރާބްގެ ނަމުގަ ނަވީންގެ ހުރިހާ ލިޔެކިޔުމާ ޕާސްޕޯޓާ އެއްޗިހި ހައްދައިފިން. ބަރާބަރަށް މުސާރަ ލިބޭނެ. މިހާރު ލައްކަ ފައިސާވެސް ހުންނާނެނު. ގެޔަކާ އެއްޗިހި ގަނެލައިގެން ދެން މިކޮޅުގަ އުޅެންވީނު. މަ އެބައޮތޭ ވާހަކައެއް އަހާލަން. ހިތުގަ އޮތް ސުވާލު އަހަން ނަވީން ތައްޔާރުވި. އަހަރުމެން ދެމީހުންނަށް ފޯނުން ވެސް ވާހަކަ ދެއްކޭ. ދެން ކީއްކުރަން އެލީސިއާ މިގެ ފޮނުވީ؟ ރަނގަޅު ވާހަކައެއް. ކްރިސްޓޯސްއަށް ހެދުނީ ގޯހެއްކަމަށް އިއުތިރާފްވާ ކަހަލަ ރާގެއްގަ ބުނި. ނުފޮނުވުނު ނަމަ މާ ރަނގަޅުވީސް. އެއީ ހަމަ މަށަށް ހެދުނު ގޯހެއް. އެކަމަކު ދެން ރަނގަޅުވާނެ. އެބަ އާދޭ ކޯލެއް. ނަވީންގެ ސުވާލަށް އެދެވޭ ޖަވާބެއް ނުލިބި ކްރިސްޓޯސްގެ ކޯލު ހިސާބުން ނިމުނީ. ދެންވެސް އެލީސިއާއަށް ނަވީން ގުޅި. އެ ފޯނު އޮތީ ނިއްވާލާފަ. އެވަގުތު ޒޯއީގެ ކޯލެއް އައި. ޒޯއީ ހުރީ ކޮޓަރީގަ ކަމާ އެތަނަށް އައުމަށް އެދުނު. ދިޔަ މަގުމަތީގަ އެލީސިއާ ކޮޓަރި ކާރިއަށް ނަވީން ހުއްޓުނު. ދޮރުގަ މަޑުމަޑުން ދެފަހަރަކު ޓަކިޖަހާލި. ޚަބަރެއް ނުވި. ޒޯއީގެ ކޮޓަރިއަށް ނަވީން ވަންއިރު، ޒޯއީ ހުރީ ވަރަށް ނަލަ ހެދުމެއް ލައިގެން. ހެދުމުގެ ފަހަތު ޒިބު އެޅުވުމުގެ ތެރޭގަ ޒިބުގަ އިސްތަށިގަނޑު ތާށިވި. މި ނައްޓާލަބަލަ. ހީގެންފަ ޒޯއީ ބުނި. ޒޯއީ އިނީ ލޯގަނޑު ކުރިމަތީގަ. ނަވީން އައިސް ބަލާލިއިރު، ޒިބުގެ ތެރޭގަ ހެދުމުގެ ތަންކޮޅެއްވެސް އޮތީ ތާށިވެފަ. ކިހިނެއް ހަދާފަ މިއޮތީ؟ އެއްވެސް ކޮޅަކަށް ޒިބު ނުދިޔުމުން ނަވީން އެހި. މަށަށް ހީވަނީ ހެދުން ނޫނީ އިސްތަށިގަނޑުން ތަންކޮޅެއް ބުރިކޮށްލައިގެންހެން މިކަން ވާނީ. ނޫން ނޫން، ނިކަން އަވަސްއަވަހަށް ޒޯއީ ބުނި. ތިކަމެއް ނުވާނެ. ކޮބާތަ އާރާބްގެ ކުރިން ހުންނަ މެޖިކްތައް؟ އެއްކަލަ ދުވަހު މަގޭ އަތް ކަނޑައިގެން ދިޔައިމަ ވަގުތުން ރަނގަޅުކޮށްލީމެއްނު. ހެދުމުގަ ރޯވަން އުޅުނު ދުވަހު ދުރުގަ ހުރެފަ ނިއްވާލީމެއްނު. ޒޯއީ އެ ދައްކަނީ ނަވީންގެ ވާހަކަ ނޫންކަން ނަވީނަށް އެނގޭ. ހަގީގަތުގަ ޒޯއީ ހަތަރުކަޅި ހަމަ ކުރަނީ ނަވީނަކާ ނޫން. އިންސާނަކާ ވެސް ނޫން. ޒޯއީގެ ހިތުން ޖިންނިއަކާ. އާރާބް ބުނީ ތެދެއް. ޒޯއީއަކީ އާރާބްގެ އަމާނަތެއް. ކޮން ޚިޔާލަކަށް ގެއްލިފަ؟ ޒޯއީ ހިނިތުންވެލާފަ އެހި. އޭ؟ ނަވީނަށް ލިބުނީ ސިހުމެއް. މި ވިސްނަނީ މިކަން ކުރާނެ ގޮތެއް. މާވަރަކަށް ނަލަހެދިގެން ތާކަށް ދާންތަ ތިއުޅެނީ؟ ޒޯއީ ގަޑިއަށް ބަލާލި. ކޯލެއް އައިސް އޮތްތޯ ފޯނަށް ވެސް ބަލާލި. ބައްޕަ އެބަ އަންނަމޭ ބުނީމަ. ޒޯއީ ފޯނުގެ ފިއްތަކަށް އޮއްބާލަމުން ބުނި. ދެން ޖެހެނީ ގުޅާލަން. ކްރިސްޓޯސް އަންނަކަމެއް ނަވީނަކަށް ނޭނގެ. ދެން އިވުނީ ދޮރުގެ ރަނގަބީލް ޖެހި އަޑު. ނަސީބަކުން އެވަގުތު ހެދުމުގެ ޒިބުވެސް ރަނގަޅު ކުރެވިއްޖެ. ދޮރު ހުޅުވަން ނަވީން ދިޔުމުގެ ކުރިން ޒޯއީ އެދިމާއަށް މިސްރާބް ޖެހި. ރަނގަބީލް ޖެހި ނަމަވެސް، ކްރިސްޓޯސް ހުރީ ދޮރު ހުޅުވައިގެން އެތެރެއަށް ވަދެ. ވަރަށް އުފާވެފަ ޒޯއީ ވާހަކަ ދެއްކި އަޑު ނަވީނަށް އިވުނު. ނަވީން މަޑުމަޑުން ނުކުތް. ދެންވެސް ބަލާލެވުނީ އެލީސިއާގެ ކޮޓަރިއަށް. ކުއްލިއަކަށް އޭނަ ގެއްލުނު ސަބަބެއް ނަވީނަކަށް ނުވިސްނޭ. ވާހަކަދައްކަމުން ދެބަފައިން އިށީނީ ޕިއާނޯ ކާރީގަ. ނަވީން އިށީނީ ސޯފާގަ. ގިނިކޮށި ނިވިފަ ހުރި ނަމަވެސް، ކުއްލިއަކަށް ދަރުތަކުގަ ހުޅުރޯވެ އަނދަން ފެށި. މަޑު އޮރެންޖް ކުލައެއް ތަނަށް ވެރިވި. ފޮނިތޮށިން ދުވާ ކަހަލަ ފޮނިފޮނި ވަހަކުން ހުވަނދު ފެތުރެން ފެށި. ޒޯއީގެ ލޮލުން ނަވީނަށް ފެނުނީ ބައްޕަޔަށްޓަކާ އުތުރި އަރަމުން ދިޔަ ލޯބި. ކްރިސްޓޯސް ޕިއާނޯއިން ކުޅެން ފެށި ރާގުގަ ޒޯއީ ބައިވެރިވި. ގިނަ ވަގުތު ހަރުކަށި ކުލަވަރެއް މޫނުމަތިން ފެންނަ ކްރިސްޓޯސްގެ މޫނަށް އުޖާލާކަން ވެރިވި. ޕިއާނޯ ކުޅުނުލެއް ފަރިތަކަމުން އެއީ އެ ދެބަފައިން އާއްމުކޮށް ކުރާ ކަމެއްކަން އެނގޭހާވޭ. ގިނައިން ވާހަކަދެއްކީ ގްރީކް ބަހުން. އިނގިރޭސި ބަހުން ބުނެލަނީ ކޮންމެހެން ނަވީނަށް އަންގަން ބޭނުންވާ އެއްޗެއް އެކަނި. މަގޭ ދަރިފުޅު ރަނގަޅަށް ބަލަހައްޓަންތަ؟ ކްރިސްޓޯސް އެނބުރިލީ ނަވީނާ ދިމާއަށް. ލައްބަ. އާރާބް ނަމަ ޖަވާބު ދޭނެހާ އިޙްތިރާމާއެކީގަ ނަވީން ބުނި. ދަރިފުޅު ކުރެން އައްސަވާ. ތެދެއް ދަރިފުޅާ؟ ކްރިސްޓޯސް ސަމާސާގެ ރާގެއްގާ ޒޯއީއާ ސުވާލު ކުރި. އުފަލުން ފެންކަޅިވެފާ ކްރިސްޓޯސް ގައިގަ ޒޯއީ ބައްދާލި. އެއީ 1000 ލަފުޒުން ވެސް ނުދެވޭ ކަހަލަ ޖަވާބެއް. ވާނީ ވެސް އެހެން. އާރާބާ ޒޯއީގެ ލޯތްބަށް ކުރިން ކްރިސްޓޯސް އިންކާރު ކުރީ ހަރުކަށިކަމާ އެކުގަ. ކުއްލިއަކަށް އެ ނަފުރަތުން ލޯބީގެ ކުރި ފެޅި. ދެކޮޅުވެރިކަމުގެ ހުޅުގަނޑުގެ ތެރެއިން އޯގާތެރިކަމުގެ ފައްވާރާއެއް އުފެދުނީ. ޚުދު ކްރިސްޓޯސް އެތަން މިތަނުގަ އަތްފޮނާ އަޅާ އާރާބް ހޯދާގެން ގެނެސް ޒޯއީއަށް ވެދުން ކުރީ. ޒޯއީ ދެކޭ ގޮތަކީ އެއީ. އެކަމަށްޓަކާ ބައްޕަޔަށް ޝުކުރު އަދާކުރަން ބޭނުން ކުރާނެ ލަފްޒެއް ޒޯއީގެ ދުލަކު ނެތް. I love you, Daddy. ސިއްރު ސިއްރުން ޒޯއީ ބުނެލި އަޑު ނަވީނަށް އިވުނު. ނަވީން އިސްޖަހާލި. ޒޯއީއަށް ހެދެމުންދާ މަކަރާމެދު ނަވީންގެ ހިތުގަ އުދާސްކަމެއް އުފެދުނީ އެ ވަގުތު. އެ ސިއްރު ބޭޒާރުވާ ދުވަހަކުން ބައްޕަޔަށް ޒޯއީ ކުރި އިތުބާރަށްވާނީ ކިހިނެއް؟ ނަވީން އެތަނުން ތެދުވި. އެކަމަކު ކްރިސްޓޯސް ގޮވާލުމުން ހުއްޓުނު. ކޮންތާކަށް ތި ދަނީ؟ ހިނގާބަލަ. ކްރިސްޓޯސް އެދުނު. އަދި ޒޯއީއަށް ބުނި އެބަ އަންނަން. ނަވީނާ ކްރިސްޓޯސް ނުކުތީ ގޭގެ ބިއްދޮށުގަ އޮތް ފެންޑާޔަށް. ކުރިން ނަވީން އެތަނަކަށް ނާދޭ. މަތި ހިޔާކޮށްފަ އޮތްއިރު، އެތަނުގެ ވަށައިގެން ވަނީ ކަކުލާ ހަމަޔަށް އަރާވަރުގެ ތިރި ފާރެއް ރާނާފަ. ފާރުގެ ދެދިމާޔަކުން ދޮރުކަނޑާ، އަލިގަދަ ބައްތިތަކުން ފާރު ޒީނަތްތެރިކޮށްފަވޭ. ތަޅުންގަނޑާ ފާރުގަ ޖަހާފަ ހުރީ ސަންގުމަރުމަރު ހިލަ ޒާތުގެ ހިލައެއް. އެތަނުގަވެސް އަލިފާން އަނދައަނދާ ހުރި ގިނިކޮށްޓެއް ހުރި. އެއްތެލުން ވިޔެފަވާ ދެ ގޮނޑިން ކުރެ ކޮންމެ ގޮނޑިއެއްގަ މަހުމާ ފޮތިން އުރަލައްވާފަވާ އިސްޕަންޖް ސީޓަކާ ބާލީހެއް އޮތް. ކައިރީގަ ހުރީ ތިރި އެއްތެޔޮ މޭޒެއް. ކްރިސްޓޯސް ގޮނޑީގަ އިށީން ނަމަވެސް ނަވީން ހުރީ ކޮޅަށް. އިށީންނަން ކްރިސްޓޯސް އިޝާރާތް ކުރުމުން ވެސް ނަވީން އިޚްތިޔާރު ކުރީ ކޮޅަށް ހުންނަން. މާހައުލު ފިނި، ކެތްނުވާ ވަރެއް ނޫން. އަލިގަދަކަމުން ވަށައިގެން އޮތް ފެހި ވިނަގަނޑު ރީތިކޮށް ފެނޭ. އަލި ނުފޯރާ ހިސާބު ދުރުގަ ހުރި ބިޔަ ގަސްތައް ފެންނަނީ ހިޔަނިތަކެއްގެ ސިފައިގަ. މަށަކަށް ނޯންނާނެ ފާޑުކިޔުމުގެ ހައްގެއް. މަށަކީ ކްރިސްޓޯސްގެ ނޯކަރެއް. ވާހަކަ ފެށީ ނަވީން. އިރެއްގަ މަށަކީ ހައްޕު ކިޔާގެން ހުންނަ މީހެއް، މިހާރު މަ ވަރަށް އަނގަގަދަވާނެ. އަހަރުމެންނަށް މި ކުރެވެނީ ރަނގަޅު ކަމެއް ނޫން. ރަނގަޅު. ކްރިސްޓޯސް އެއްބަސްވި. މަ މުސާރަދީގެން ގެންގުޅޭ މީހެއް ކަލެއަކީ. އެހެންވިޔަސް މަ ވަރަށް އިތުބާރު ކުރާ ޚާއްޞަ ޒިންމާއެއް ހަވާލުކޮށް ހުންނަ މީހެއް ކަލެއަކީ. އެހެންވެ، ކަލޭ ބޭނުން އެއްޗެއް ބުނެވޭނެ. މަ އަޑުވެސް އަހާނަން. އެކަމަކު، މަ ބޭނުން ގޮތަކަށް ކަންތައް ކުރާނީ. މުސާރަދޭ މީހާތަ އަމުރު ކުރާނީ؟ ކީކޭ ބުނަނީ؟ އެއްޗެއް ނުބުނެ އިރުކޮޅަކު ނަވީން ހުރި. ކްރިސްޓޯސް ބުނި އެއްޗަކަށް ދެކޮޅު ހަދާކަށް ނަވީން ބޭނުމެއް ނޫން. ދައްކަން ހުރި ހުރިހާ ވާހަކައެއް ނަވީން ބޭރުކޮށްލީ ފުން ނޭވާޔަކުން. ކްރިސްޓޯސް އަސްލު ތި އުޅެނީ ކީއްކުރަން؟ ނަވީން ސުވާލު ކުރި. މަށަށް އެނގޭ އާރާބް މިގެއަށް ވައްދަން ކްރިސްޓޯސް ދުވަހަކުވެސް އެއްބަހެއް ނުވާނެކަން. މަށަކީ އާރާބްގެ ތޮށިގަނޑެއް. އެހެން އެކައްޗެއް ވެސް ނޫން. އާރާބް މަރާލާފަ ޒޯއީގެ ފިރިޔަކަށް މަ ހަދަންތަ ތިއުޅެނީ؟ ތިހާ ސީދާކޮށް ތި ސުވާލު ކުރީތީ، ހަމަ ތިހާ ސީދާކޮށް ޖަވާބުވެސް ދޭނީ. ކްރިސްޓޯސް ބުނި. އާނ، އާރާބް މަރުވާނީ މަގޭ އަތުން. އެކަމަކު، ކަލެއަކީ ކްރިސްޓިއަނެއް ނޫން. މަގޭ ދަރިފުޅަކީ ކްރިސްޓިއަނެއް. މަގޭ ދަނބިދަރިޔަކަށްވެސް ވާނީ މިރަށުގެ ކްރިސްޓިއަނެއް. ކްރިސްޓޯސް ދިނީ ނަވީން އުއްމީދުކުރި ޖަވާބެއް ނޫން. ދެން މިރަށުގެ ކްރިސްޓިއަނެއް ހޯދިނަމަ؟ ހައިރާންވެފަ ނަވީން ބުނި. މަސައްކަތް ކުރީމޭ. އެކަމަކު، ދުނިޔެއަކީ ދަހިވެތި އިންސާނުން ފުރިފަ އޮތް ތަނެއް. ގޮނޑިން ތެދުވަމުން ކްރިސްޓޯސް ބުނި. އަދި ނަވީންގެ ކޮނޑުގަ ޖަހާލި. ތެދުވެރި މީހަކަށް ފެނުނު ހަމައެކަނި މީހަކީ އިސްލާމެއް. އެއީ ކަލޭ. މަގޭ ދަރިފުޅުގެ ލޮލުން ކަރުނަ ފޮހެދެވޭނީ ވެސް ހަމައެކަނި ކަލެއަށް. އެހެން ވިޔަސް، މަ ބޭނުމެއް ނޫން ޒޯއީގެ ފިރިޔަކަށް ކަލޭ ވާކަށް. އަޅެ، މަށަށްވުރެ ބޮޑު މޮޔައެއް ދުށިން. ކްރިސްޓޯސް ދިޔައީ ވަރަށް ދަންވި ފަހުން. ހިތަށް ނުތަނަވަސްކަން ވެރިވި ނަމަވެސް، ކޮންމެވެސް އެއްގޮތަކަށް އެރޭ ނަވީނަށް ނިންމުނު. ނަވީންގެ މަންޒިލަކީ އެލީސިޔާ. ޒޯއީއަކީ ނަވީންގެ ހަޔާތަށް އައި މެހުމާނެއް. ނަވީނަކީ ޒޯއީގެ ހަޔާތަށް އައި ވަގުތީ ދަތުރުވެރިއެއް. އޮޅުވާލައިގެން ވިޔަސް، ޒޯއީއާ ކައިވެނިކުރަން ނުޖެހޭނެކަން ކަށަވަރުވުމަކީ، ހަޔާތުގެ މުހިންމު ބާބެއް ނިމުނުކަމުގެ ސިއްކަ ޖަހަން ނަވީނަށް ފަސޭހަވި ކަމެއް. ކްރިސްޓޯސް ނިންމާފައިވާ ގޮތް އެނގުމުން، އެލީސިޔާ ވީތަނެއް ހޯދުން ނަވީނަށް މާ މުހިންމުވި. ޒޯއީ ނިދަން ބާއްވާފަ، ނަވީން އައިސް އެލީސިއާގެ ކޮޓަރީގަ ޓަކި ޖަހާލި. އެފަހަރު ދޮރުގަ ހިފާލި. ދޮރު ހުރީ ތަޅުލާފައެއް ނޫން. މަޑުމަޑުން ދޮރު ހުޅުވާލި. ކޮޓަރިއަކު އެއްވެސް އަލިކަމެއް ނެތް. އެތަނުގަ މީހަކު ނޫޅޭ ކަހަލަ. ނަވީން ސްވިޗް ޖައްސާލި. ލޮލަށް ފެނުނީ ގަބޫލުކުރަން ދަތި މަންޒަރެއް. "އެލީސިއާ؟" މަޑުމަޑުން ނަވީނަށް ބުނެވުނު. އަވަސް ފިޔަވަޅުތަކެއް އަޅަމުން އެލީސިއާ ދިމާއަށް ނަވީން ހިނގައިގަތްއިރު، ދޮރު ލައްޕާކަން ހަނދާނެއް ނެތް. އެލީސިއާ އިނީ ކޮޓަރީގެ އެއްކަނެއްގަ އިށީނދެގެން ރޯން. "ކިހިނެއްވީ؟" ނަވީން ސުވާލު ކުރި. "ކިހިނެއްވީ އެލީސިއާ؟ މަ ކޮންއިރެއް އެލީސިއާ ހޯދާތާ؟ ކޮބާ ފޯނު؟" ނަވީން އެއްލި ކަޅިއަކުން ފޯނު ފެނުނު. ފޯނު އޮތީ އެލީސިއާ ކައިރީގަ. ނަވީންގެ އެއްވެސް ސުވާލަކަށް އެލީސިއާ ޖަވާބެއް ނުދިން. ރުއިން ނޫން ކަމެއް އޭނަ ނުކުރި. ނަވީންގެ ނުތަނަވަސްކަން ހައްތަހާވީ އިތުރު. ސުވާލުތައް ބައިވަރު. ކްރިސްޓޯސް އެއްޗެއް ބުނީބާ؟ ޒޯއީ އެއްޗެއް ބުނީބާ؟ އެލީސިއާ ގާތުގަ ނަވީން އިށީން. އޯގާތެރިކަމާއެކުގަ އެލީސިއާގެ ރަން އިސްތަށިގަނޑު އެއްފަރާތް ކޮށްލުމަށްފަހު، އޭނާގެ މޫނަށް ނަވީން ބަލާލި. "ބުނޭ އެލީސިއާ." ނަވީނަށް ބުނެވޭނެ އެންމެ އޯގާތެރިކޮށް ނަވީން ބުނި. "ކިހިނެއްވީ؟" "މަ ބޭނުމީ މިގެއިން ދާން." ކަކުލުގަ ބޯޖަހައިގެން އިނދެ ގިސްލަ ގިސްލާފަ އެލީސިއާ ވާހަކަ ދައްކަން ފެށި. "މަށަކަށް ނޫޅެވޭނެ މިގެޔަކު." ނަވީން ވިސްނާލި. ދައްކަން ބޭނުން ކިތަންމެ ވާހަކައެއް ހުރި. ނޭނގުނީ ވާހަކަ ފައްޓާނެ ހިސާބެއް. އެލީސިއާ ލެނގިގެން އިން ފާރުގަ ނަވީން ވެސް ލެނގިލި. ފުން ނޭވާއެއް ބޭރުކޮށްލި. "ސޮރީ." ވަރަށް މަޑުމަޑުން ނަވީން ބުނި. "މަށާ ހެދި ދެނެއް އެލީސިއާއަކަށް އުނދަގުލެއް ނުވާނެ." ކުއްލިއަކަށް ނަވީން ގައިގަ އެލީސިއާ ބައްދާލި. ނަވީންގެ މުޅި މޫނުގަ ބޮސްދިން. ލިބުނު ހައިރާންކަމެއްގެ ބޮޑުކަމުން ނަވީނަށް އިނދެވުނީ ނޭވާލާން ވެސް ހަނދާން ނެތިފަ. "މަ ކިހާ ލޯބިވާކަމެއް ނޭނގޭތަ މޮޔަޔާ؟" ރޮއެ ރޮއެ ރަތްވެފައިވާ ދެލޮލުން ނަވީނަށް ބަލަމުން އެލީސިއާ އެހި. "ނޭނގެ." ގާވެފައިން ނަވީނަށް ބުނެވުނު. "މަ ކިތަންމެ މަސައްކަތެއް ކުރިޔަސް މަށަކަށް ނުބުނެދެވޭނެ ނަވީން ދެކެ މަ ކިހާ ލޯބިވާ ކަމެއް." އެލީސިއާ ހިތް ހުޅުވާލި. "ކާރުތެރޭގަ ނަވީން އިންދާ ފުރަތަމަ ފެނުނު ރޭން ފެށިގެން އެހެން އެއްވެސް މީހަކާ ދޭތެރެއަކު މަށަކަށް ނުވިސްނޭ. އެކަމަކު، ނަވީން ގާތުގަ އެވާހަކަ ބުނާކަށް ނުކެރުނު. އެކަމަކު ބުނަން ނުކެރެންވީ އެއްވެސް ސަބަބެއް." ނަވީނަށް ބުނެވުނީ އެހިސާބަށް. "ބައިވަރު ސަބަބު އެބަހުރި." އެލީސިއާ އަވަސް އަވަހަށް ބުނި. "މަށަށް އެނގޭ ތިކަހަލަ މީހަކު ކްރިސްޓޯސް ހޯދީ ކީއް ކުރަންކަން، ޒޯއީ އުފާކޮށްދޭން. މަށަށް އެނގޭ ނަވީން ފެނުނީމާ ޒޯއީއަށް ވާނެ ގޮތް. މަށަށް އެނގޭ ނަވީން ދެކެ މަ ލޯބިވާކަން ފަޅާއަރައިފިއްޔާ ޒޯއީ ވާނެ ދެރަ. ޒޯއީގެ ހިތުގަ ޖައްސައިފިއްޔާ ކްރިސްޓޯސް ގާތަށް އަންނާނެ ރުޅިޔާ، ރަސްމީ ގުޅުމެއް ބާއްވަންޖެހޭ މީހެއްދެކެ މަށަށް ލޯބި ވެވިއްޖިއްޔާ، ދެން ލިބޭނެ އަދަބުވެސް ވަރަށް ރަނގަޅަށް އެނގޭ. އެއީ މަރު. ސުވާލެއްވެސް ނާހާނެ. ދެން މަށަށް ކެރޭނެތަ ނަވީން ދެކެ މަ ހާދަ ލޯބިވޭ ބުނަން؟" ނަވީންގެ މޭގާ އެލީސިއާ ލައްކޮށްލުމަށްފަހު ނިކަން ބާރަށް ހިފަހައްޓާލި. ގިސްލުމުގެ ސަބަބުން އެލީސިއާގެ ހަށިގަނޑަށް އަންނަ ލޮޅުން ނަވީން އިހުސާސް ކުރި. އެއްވެސް ވާހަކައެއް ނުދައްކާ އެތަން އިރަކު އެމީހުން އެހެން ތިބި. "ހިނގާބަލަ މިތަނުން ބޭރަށް ނުކުންނަން." ނަވީން އެދުނު. ގޭގެ ބިއްދޮށު ފެންޑާގާ އިށީނދެލައިގެން ވާހަކަ ދައްކަން އެމީހުން ވަރަށް ގިނައިރު ތިބި. ގިނިކޮށީގާ އަނދަމުންދިޔަ އަލިފާނުގެ ހޫނުކަން ލިބޭ ހިސާބުގަ. ބޮކިތައް ނިއްވާލާފަ ހުރުމުން އަޖާއިބެއްކަހަލަ ޖާދުވީ ރަން ކުލައެއް ތަނަށް ފެތުރިފަ އޮތް. ހީފިލުވުމަށްޓަކާ ދެމީހުން ތިބީ އެއް ސާލެއް ގައިގަ އޮޅާލައިގެން. އެމަންޒަރު ދުނިޔެއަށް ސިއްރުކުރުމަށްޓަކާ ދުންފިނީގެ ފަރުދާއެއް ތިރިކޮށްފަ އޮތް ކަހަލަ. ހީރި ކިޔަމުންދިޔަ ނާނާ ވަރަށް ދުރުދުރުން އިވިއިވި ހުރި. އެކަކު އަނެކަކަށް އިއްވާލުމަށް ކެތްމަދުވެފައިވާ އެތައް ވާހަކައެއް އެމީހުން ދެއްކި. "ދެން ކިހިނެއް ވާނީ؟" ނަވީންގެ ކޮނޑުގަ ބޯއަޅާލައިގެން އިން އެލީސިއާ އެހި. "ފާރަވެރިންނަށް މިތަން ފެންނާނެ. މަވެސް އެބަ ހިތަށް އަރާ ތިހެން. އަހަރުމެންނަށް ނުފެންނަ އެތައް ބަޔަކު މިތާނގަ އުޅޭ." ނަވީން ވާހަކަ ދެއްކީ ވައިއަޑުން. އެމީހުން ކްރިސްޓޯސް ގާތުގަ ހުރިހާ ވާހަކައެއް ބުނެފިއްޔާޔޯ؟ "ހެޔޮ." ޖެހިލުން ކުޑަ ރާގަކަށް އެލީސިއާ ބުނެލި. "މަ އޭނަޔަށް ސިއްރެއް ނުކުރަމޭ. އަހަރެން ފިސްތޯލަ ޖެހި ވަގުތު ކްރިސްޓޯސް ދިޔައީ ސިއްސައިގެން. މަ އަސްލު ބޭނުންވީ އޭގަ ވަޒަން ހުންނަން. ކްރިސްޓޯސް އިނީ ފާޑަކަށް ދެލޯ ބޮޑުކޮށްގެން ބަލަހައްޓައިގެން. އޭނަޔަށް އެނގޭ ފިސްތޯލައިގެ ވަޒަން ނެތްކަން. އޭނަ ބޭނުންވީ މަށަށް ކިހާ ކެރޭތޯ ބަލާލަން. ނަވީން ހުރި ގެޔަށް އެލީސިޔާ ގެނައި ސަބަބުވެސް އެލީސިޔާ ބުނި. އެއީ، ފަހަރެއްގަ ފިލާގެން ދާން ނަވީން އުޅުނަސް، އެ ނިޔަތް ބަދަލުކުރެވޭވަރުގެ ދަމާ ބާރެއް ގޭގަ އުފައްދާފަ ބެހެއްޓުމަށް. އެކަން ވެއްޖެ. ނަވީން އެއްބަސްވި. ދެން ކްރިސްޓޯސް ބުނީތަ މައްސަލައެއް ނެތޭ؟ އޭނަ ބުނީ މިހެން، އެލީސިޔާ ކިޔާދިން. ޒޯއީ ދެރަވާ ކަހަލަ އެއްވެސް މަންޒަރެއް ޒޯއީއަށް ދައްކާގެން ނުވާނެ. ނިމުނީ. އަހަރުމެން ވަރަށް ވިސްނާގެން އުޅެން ވާނީ.